กำร้องดับพรำเพลเจดดดอกสรองปีเมียเลียเจดดจุมปุกตีพรำใบเสียเพลเมียเกียชีวิตในประโพธิสัตเรียบเรียงดอยบันดดกอลเพงปุตสักราชปีปอนพรำรอยหาสปีตรนึงตรุสักราชปีปอนดอมเจดดตีพรำใบมหาเพียนิจเจดดព្រះសម្មាសម្ពុទ្ធទ្រង់សម្ដែងព្រះធម៌ទេសនានាអតីតកាលដ៏យូរលង់អង្វែងមកព្រះពោធិសត្វបានចាប់កំណើតជាកូនអ្នកចំនួនម្នាក់នៅក្នុងក្រុងពារាណសីដោយព្រះពោធិសត្វមានឫកពាទុនភ្លុនចរិយាសម្បត្តិប្រកបដោយធម៌អ្នកផងទាំងពួងនិយមហៅលោកថាមហាពានិចអ្នកចំនួនទាំងឡាយតែងគោរពនឹងលើកលោកជាមេដឹកនាំក្នុងការរកស៊ីរបស់គេក្នុងសម័យថ្ងៃមួយពួកពាណិជ្ជនាំគ្នាធ្វើដំណើរជួញដូរឆ្លងកាត់ផ្លូវកន្តារៈដែលជាវាលខ្សាច់ដ៏ឆ្ងាយដាច់បាយដាច់ទឹកមានអាការៈហេវហត់អស់កម្លាំងយ៉ាងខ្លាំងការធ្វើដំណើរដោយការផ្សងព្រេងមានសភាពលំបាកនេះធ្វើឲ្យនាយមហាពាណិជ្ជនិយាយទៅកាន់ពួកពាណិជ្ជថាពួកយើងរកកន្លែងសំគួរសម្រាប់សិនព្រោះពួកយើងនឹងគោរបស់យើងមុខជាអស់កម្លាំងខ្លាំងណាស់ចាំពេលត្រជាក់បន្តិចយើងនឹងបន្តដំណើរទៅមុខទៀតបើពួកយើងបានសម្រាប់ជាការប្រសើរណាស់ពួកពាណិជ្ជក៏និយាយថាពួកយើងហេវហត់ខ្លាំងណាស់តើពួកយើងនឹងឈប់នៅទីណាណោះបើវាលធំល្វឹងល្វើយ៉ាងនេះពួកឈ្មួញទាំងឡាយក៏ឆ្លើយតបមហាពាណិជ្ជដោយកង្វល់មហាពាណិជ្ជក៏និយាយថាខ្ញុំសង្ឃឹមថាយើងនឹងអាចរកចម្រោកបាននាពេលនៅខាងមុខនេះជាមិនខានសូមអ្នកទាំងអស់គ្នាទ្រាំអត់ធ្មត់បន្តិចសិនចុះក្បួនរទេះចំនួនក៏បានបន្តដំណើរទៅមុខទៀតដោយការលំបាកលុះយូរបន្តិចមកក្បួនរទេះក៏បានជួបនឹងដើមជ្រៃដ៏ធំមួយមានមែកសាខានិងម្លប់ត្រជាក់គួរជាទីរីករាយពួកអ្នកចំនួនទាំងនោះមានសេចក្តីត្រេកអរឥតឧបមាហើយនាំគ្នាបញ្ឈប់ក្បួនរទេះដើម្បីសម្រាកយកកម្លាំងក្រោមម្លប់ជ្រៃនោះនៅពេលដែលអ្នកចំនួនទាំងអស់បានសម្រាកហើយគេបានពិនិត្យឃើញឫសនិងមែកជ្រៃដែលធ្លាក់សំយងចុះមកក្រោមហាក់ដូចជាមានទឹកសើមសើមហូរតក់តក់បន្តិចបន្តិចមកកាប់មែកខាងកើតដោយឃើញព្រឹត្តិការណ៍នេះទើបគេនាំគ្នាកាប់មែកខាងកើតទម្លាក់មករំពេចនោះស្រាប់តែទឹកដ៏ថ្លាឆ្វង់ក៏ហូរចេញមកហាក់ដូចជាទឹកភ្លៀងធ្លាក់ពីលើមេឃពួកគេនាំគ្នាផឹកផងងូតផងសម្អាតរូបរាងកាយផងនិងឲ្យគោផឹកផងដោយសប្បាយរីករាយជាទីបំផុតកាប់មែកខាងត្បូងបន្ទាប់មកឈ្មួញទាំងឡាយរឹតតែសង្ស័យផងចង់ដឹងផងថាតើមានអ្វីទៀតនៅមែកខាងត្បូងពិភាក្សាគ្នាដូច្នេះហើយឈ្មួញទាំងឡាយក៏នាំគ្នាកាប់មែកជ្រៃនៅទិសខាងត្បូងទៀតគ្រាន់តែកាប់ភ្លាមស្រាប់តែចំណីអាហារដ៏ឈ្ងុយឈ្ងប់ជាច្រើនមុខបានធ្លាក់ចុះមកពីពេញក្រោមដើមជ្រៃហាក់ដូចជាចំណីធ្លាក់មកពីឋានសួគ៌ដោយសេចក្តីស្រេកឃ្លានជាខ្លាំងក្នុងការធ្វើដំណើរឈ្មួញទាំងឡាយក៏បាននាំគ្នាបរិភោគចំណីអាហារទាំងនោះទាល់តែឆ្អែតយ៉ាងស្កប់ស្កល់កាប់មែកខាងលិចដោយសេចក្តីលោភនិងមោហៈបិទបាំងពួកឈ្មួញទាំងឡាយក៏កាប់មែកខាងលិចទៀតពេលនោះហាក់ដូចជាទេពនិមិត្តគ្រាន់តែមែកជ្រៃធ្លាក់ចុះដល់ដីកាលណាស្រាប់តែមានស្រីស្រីដ៏សែនស្អាតដូចទេពអប្សរជាច្រើនចុះមកពីលើដើមឈើរាំផងច្រៀងផងយ៉ាងរីករាយគេនាំគ្នាយកស្រីមួយម្នាក់មួយម្នាក់ទៅសែបកាមដោយសប្បាយត្រេកត្រអាលយ៉ាងក្រៃលែងមានតែមហាពាណិជ្ជម្នាក់គត់ដែលគេចខ្លួនចេញពីស្រីស្រីទាំងនោះទោះបីគេមកចោមរោមលួងលោមស្នេហ៍យ៉ាងណាក៏មិនលុះនៅក្នុងអំណាចកាមតណ្ហាដែរកាប់មែកខាងជើងបន្ទាប់មកពួកឈ្មួញទាំងនោះបានជំនុំគ្នាសម្រេចចិត្តកាប់មែកខាងជើងទៀតទោះជាមានការជំទាស់ព
ปีมหาเปียนิจิเมดักนอมก็ได้กรอนแต่กับเลียมก็สับแต่เละในทบงไปจรในกายกองดังเครื่องอลังการเมียจิจราอัดแกนนีปุกเกมเนี่ยมเนี่ยนอมเนียโลดกันเชนประยับประยาจิจูนเมียประหนึ่งทบงจรในเตียงนุพตกเลยเราแต่เรียงเรียงคลวนมหาเปียนิจสังเกตเมื่ออำเภอโลบล้นระบบเปียนิจแตงลายดอยสองเวทลุกจินจูนกายกองจอร์นายแตงอดักขนองรถเตะเป็นบริโบเรียงเรียงกลวนหายพวกเกจุมนุมคณีจ้องกับดามเชอแตงมูแต่มาดองเปียนุเมียนชมวยมเนะโปลางถาพวกยืงตรายแต่กับดามเชอแตงมูอ้อยระลมเตียดปลุกกรอนแต่เมฆมวยมวยซอยืงบานตัวตัวพกพอลดอสัมบามนักแต่หายเจ้าจำนองบักับดามเชื่อแตงมูทีดยิงมุกแต่บานตรอบยอดดอสันทึกสันทอบหายพลายเชียงในเชียงมันคานเปลนุมหาเปลี่ยนในสันเชิงกัดแต่ไม่ได้ไอ้ขนมจัดทากล่าวปีบานโฮปตักอาฮาเตรย์ตรออาหนึ่งการมารีดอสกอบสกอลพร้อมเตียงเมียปิดดอจราอันสันทึกสันทอบหายกอดดอยปุ๊กเกย์ก่อนได้แต่จ้องกับดามเชื่อแตงมูไทม์ทีดนี่ที่อำเภอดอสหายงขนองคลังนะกิดโดยชนหายมหาเปียนในก่อเลิกได้สำเปะองวอชมวนแตงนุธาแน่ชมวนแตงหลายแนบบานจรอกดาวิศกษานในกรามลบเฉยหายบานกับแม่ยกตึกจำในอาหาบริโภคบานใส่หมอกบำเพ็ญกามดาวิศกบสกอลยกตะวงไก่กองมีประกรุบแบบยางเทวจิตรอบเรียงเรียงคลุนปนหนึ่งเฮยเนี่ยมันตัวจะแอดสกอบสกอลตีดเนี่ยรอคณีจองกับดามชัยตรงเงาในไทม์ตีดนี่เจ้าอำเภอดอกเปรย์ใส่นะโจลเนี่ยต่างหลายชุบตรมนังบานเฮยขยมสมองวอเนี่ยบานชโรคเฮยมันตรายกับบำพลานจมโรคระบอนเนี่ยไล่เป็นลูกขมีนนามเนี่ยยกตัวเจี๊ยสลับไล่ก่อกับรมลมดามชัยแตงมูลชมวนแตงลายได้จีเนะงงเงิดงงลได้กระไดโลภะปมยอกจัดตุกดะนังกาสนับกาองวอระบอมหาเพียนเอกลายปุเกนอมคณีกับดามชัยแตงมูลอ้อยระลมเกรงได้สังคมทานังบานตรวบสัมบัติจิจานติดแต่รมปิดนุเมียนเนี่ยจำนวนมาภัยปรามกบาลทมทมประดับได้ลมแปงธนูปรวนเพลิงพอเลจันอมปีแผ่นใดเนียกูลชัยได้เติบโรลุมหายก็สไลท์โฮสันทึกสันทบสังเรนจุยภายใดกูอ้อยปรือปรวดคลาดอัดอปมาเนียกรีดบานบัญชีอ้อยกองเสนาแตงนุบันเพลิงสำลับปุชมวยละงงคลาวสลับวินิแตงอ้อเลิกแรงตายมหาเปียนิจมะเนกุดได้ในปีจำงายชอมือปฏิการนี้นางเมียนชีวิตกงวงហើយបានត្រឡប់ទៅកាន់เกหฐานវិញដោយសុវត្ថិភាពរីឯកៅកងមាសពេជ្រទាំងប៉ុន្មាននិងរទេះគោក៏ត្រូវវិនិច្ឆ័យខ្ទេចខ្ទីគ្មានសេះសល់បន្តិចឡើយមហាពាណិជ្ជជាតួអង្គព្រះពោធិសត្វដែលបានត្រាស់ដឹងជាព្រះសម្មាសម្ពុទ្ធបរមគ្រូនៃយើងព្រះសម្មាសម្ពុទ្ធទ្រង់បញ្ចប់រឿងមហាពាណិជ្ជដោយព្រះពុទ្ធវាទថាបុគ្គលអង្គុយឬជ្រកក្រោមមលុបនៃឈើណាមិនត្រូវកាប់បំបាក់មែកឈើនោះឡើយព្រោះថាបុគ្គលអ្នកទ្រុះមិត្តជាមនុស្សអាក្រក់ខូខើពួនពេកណាស់ចំពុកទី9សុវណ្ណហង្សជាដកការលោភលន់តែនាំមកនៅសេចក្តីវិនាសព្រះសម្មាសម្ពុទ្ធទ្រង់សម្ដែងព្រះធម្មទេសនាព្រះបរមសាស្តាកាលគង់នៅក្នុងវត្តចេតពន្ធជាអារាមដែលសាងដោយអនាថបណ្ឌិកសេដ្ឋីទៀបក្រុងសាវត្ថីសម័យនោះឯងឧបាសកជាអ្នកមានសេចក្តីជ្រះថ្លាក្នុងព្រះរតនត្រ័យបានបវរណាភិក្ខុនៃសង្ឃដោយពាក្យថាបពិតព្រះនាងម្ចាស់ដ៏ចម្រើនខ្ញុំព្រះករុណាសូមបវរណានៅខ្ទឹមចំពោះភិក្ខុនៃទាំងឡាយបើព្រះនាងម្ចាស់ត្រូវការសូមនិមន្តទៅយកពីផ្ទះខ្ញុំព្រះករុណាក៏បានឬនៅឯចំការក៏បានក្នុងកាលនោះឧបាសកនោះក៏ប្រាប់ដល់នាយអ្នករក្សាចំការថាប្រសិនបើមានភិក្ខុណីនិមន្តមកត្រូវការរបស់អ្វីមួយចូលអ្នកចាត់ចែងប្រគេនចំពោះភិក្ខុណីនោះចុះ
จำปีเปิลนุมอกพระโคในแตงลายตายนิมนต์เตสมตมปีเตะอุบาสกนุคละปีจำกาคละเมียนพระโคในมวยกรมดังน้อมดาวพระโคในประเนียมทอละนันตีบานน้อมบริวารบกคล้วนโจลเตสมตมในเอพเตะโรโฮตตอลออกตมโรลิงปีเตะหายน้อมคณีเตสมในไอจำกาตีดโรโฮตตอลออกตมโรลิงปีจำกามันมีนเซซอลบันเต็งนาลายกาสมคตมันประมาณนี้เพื่อไอเนียและซาจำกาแต่เดียวยางขลังจำพวกกรมพึกขนในทอละนันทีธาจีเนะมันสกวประมาณในขนมกาสมนี้กาแต่เดียวนี้ก็ลือดอลพึกขนในแตงลายพึกขนในนาจีเนะประธานเต็กก็ยกเรื่องรายนุปรับดอลพึกขนแตงลายพระโคแตงลายก็กราบบังคมตูลพระบรมศาสดาพระปุตจิมิจฉะตรงบรรทุพระโคในทละนันตีธามณีลพระโคแตงลายบกุลจิเนะปรัชนาชรานมันจิตีสลันมันจิตีเป็นจัดสมัยจำพวงได้บังการระบกลวนไออำเภอนี้มันแมนนอมเอาชราทลาดอกบกุลได้มันต้วนชราทลาตีมันปงเริงสิกได้ชราทลาหลังดอลบกุลได้เมียนสิกได้ชราทลาหายหนุเตมันแมนยางเลียบได้มันตอนกาดหลังเอากาดหลังหนุเตมันแมนยางเลียบได้กาดหลังหายเอาตังในบานเลยมันเอลพระโคแตงลายพระโคในทละนันเตียนี่มันแมนจีเนะปรัชนาชราอันแต่ขนมปัจจุบันในจีดในเตสมบัยแต่ขนมอัตไตตะจีดก็จีเนะปรัชนาชราอันพองได้กาประพุทธจิมิจะตรงนายนอมพระโคในรูปนิหารพระองค์นอมเรื่องอัตไตตอิเตียนเจดอกโดยชนะขนองอัตไตตกาลประบาทประมตตกรองเรียดในขนองดานกาศัยดานเมียนตีกรองชมูปีเรียนศัยขนองสมัยกาลนุพระโพธิสัตว์โยนยอกกำนาดกาดขนองตะโกลเปรียมขนองกรองปีเรียนศัยนุกาลพระโพธิสัตว์เมียนไวเป็นกำลังหายบานเรียบกาชิมวยสตรัยดาเมียนตะโกลเปรียมโดยคลวนได้ชมวธาเปรียมอันไหนหายเมียนโกนสรัยใบเนี่ยคือนนเตียมวยนนเตียวะใดมวยสุนันเตรีนนเตียมวยข้างกลายมอกประโพธิสัตว์บานเทวเมรณกาลแตงคลวนในครองมาชมไว้หายบานตะการในครองกำนาจีสัตหองเมียนปัวโดยจีมีได้หายธาสุวรรณหองสุวรรณหงษ์นุก็พิจารณาในอัตภีพระบอกล้วนการอัมปีทีนาเติบระลึกจิตบ้านท่าปิจิตมุนคล้วนจิตเปรียมดาเมียนแพรียนึงโกนใส่ใบเนี่ยจำนายเนียงเปรียมอันใดนึงโกนใส่แต่งใบเนี่ยเมียนชีวภีพสายลมบาเถื่อกาซีชนวลเนี่ยดอกเตยจึงจำชีวิตสุวรรณหงษ์การเมียนจัดกะรณากระทาอัตมาอันเจอปุกบานสลับเจ้าโกนแต่งใบเนี่ยหนึ่งแผลเยี่ยไอ้คณีกำเปรียรองตกเวทนี้จึงจำชีวิตสายลมบะไปไกลบาดโดยเฉพาะกูตายอาตมาอันแต่ช่วยสังครัวดอกโกนหนึ่งแผลเยี่ยนู่ไอ้เมียนชีวเพียบรู้ในบานสกสรุลขนมกาโนสวรรณห้องกับบานหาจกขนมเกะทานดอกบ่แผลเยี่ยสตรีแต่งนุพยาพาลหายก็สู่ธาเนี่ยเชียนอนาบอกปีนาสุวรรณหงษ์ก็ปรับถายืงตรายจีสวามัยหนึ่งอปกระบอนเนียงดับบานสลับตะกาจีสัตว์ในไอ้ยืงบอกตีนี้ลำใบพระดอลตรอบดอลปุ่นเนียงสำหรับจึงจำชีวิตสุวรรณหงษ์ก็บานจุมรูปสลับมวยได้จีมีสดดอลแผลเยียหนึ่งโกนใสสำหรับยกตะลุบานพระจึงจำชีวิตสุวรรณหงษ์ตายแต่หมกจุมรูปสลับมวยมวยจีเรื่อยหายก็หายเตวิญบัตเตอร์สตรีเตียงนุก็คลายชีเนะมีนตรอบสมบัติสลกสลอมมีนชีวภีพรวนในยางขปุงขปูแหลงเถื่อกาชีเนะซีชนูลเนะดอกไตเตียดโดยซาภีพกะรณาโรบอสสุวรรณห้องสลับแต่ทั้งไงมวยเนียงเปรียมันไอเจียมันได้หนึ่งธิดาเตียงใบเนะบานปีพิซาคณีโดยชนะถาธรรมดาสัตว์เดรัจฉานมีนจัดอักระนะไงนามวยวิเลนยกสลับมีหมอยืงเตียดเฮยบาดโดยเฉพาะ
มียนแต่ปุยงรอกอุบายจับสัตว์ห้องนี้อ้อยบานหายจับเบายกสละมีอ้อยอ้อตกชีตรอบสมบัติดอกบ่อยืงลูกดาวทั้งไงกำนัดยกสลับมีหมกจมรุสุวรรณห้องกบาลหาหมกจตรองเกียทานดอกบ่อใสแตงนุโดยกาลสอบดองกาลนองเนียงเปรียมอันใดหนึ่งโกนใสก็น้อมคณีจับสุวรรณห้องบานหายเบายกสลับโรโหดออกปีเรียงกายแต่สลับดาวเบาบานแตงนุมันบานคลายหมกชีมีโดยมนลายคือวิบานคลายหมอกจิตสลับธรรมดาวิ่งสวรรณห้องชื่อคล้วนจิตคลังได้ซาสตรายแตงนุบ่อยสลับออกปีคล้วนหายผมอาจหายตลับตะการไปวิ่งบานบรรทบหมอกปวดสตรายแตงนุก็น้อมคณีจินจำสวรรณห้องนุได้สังคมท่าสวรรณห้องนึกดอกสลับมีหลังวิ่งเปลือกลายหมอกสวรรณห้องดอกสลับจันจิตสลับซอละมอมอาจหายบานก็หาตะการตีลมในระวัคล้วนบาดเตอร์สวรรณห้องนุมันตลอบมอการตีนุระโหดดอลอ้อมมวยชีวิตเนียงเปรียมันใดนังโกนแตงนุจีเนะวินิยตรอบสมบัติดอยซาเพียบโลบล้วนหัวประมาณจีเนะปรัชนาชราอันอัดปิจารณาควากาสันดาวจมพูตรอบสมบัติได้บานพระดอลอ้อยประปุจจิมิจาตรงสมัยจีดอกนิจับหายพระองค์ตรงประชุมเจดอกธาสวรรณห้องนุคือองค์อรหันต์สัมมาสัมพุทธเนียงเปรียมันไอจีแพรยีบานมอกจีพระโกนัยทอละนันตีจำนายโกนสไรแตงใบเนี่ยบานมอกจีพระโกนัยได้จีพระโอนสไรระวะพระโกนัยทอละนันตีคือพระโกนัยนันตีพระโกนัยนีนันตีวัดใดพระโกนัยสนันตรีนันตีพระบรมศาสดาตรงตรัสถามณีลภคุเตียงหลายทอละนันตีภคุในนี้มันแมนจีเนะปรัชนาชราอันแต่ขนมปัจจุบันนิเตสมใบขนมอตัยตะจีตก็จีเนะปรัชนาชราอันหายวินิยนมีดาคลุนตรบานปรุการลบลุนนิได้มณีลภคุเตียงหลายไอเหล่านี้ก็จีเนะวินิยปรุเพียบในคลุนจีเนะปรัชนาชราอันขนมขตมนิได้ព្រោះហេតុនោះអ្នកទាំងឡាយបានរបស់ច្រើនត្រូវស្គាល់ប្រមាណអ្នកទាំងឡាយបានរបស់តិចត្រូវជាអ្នកសន្តោសតាមអ្វីដែលខ្លួនបានកុំជាអ្នកប្រាថ្នាច្រើនឲ្យសោះជាការពិតណាស់ការលោភលន់តែងនាំមកនូវក្តីវិនាសភិក្ខុទាំងឡាយក៏ទទួលព្រះពុទ្ធដីកាថាសាធុសាធុសាធុចប់រឿងសុវណ្ណហង្សជាដកជំពូកទី10ភគុណីមានកោកាលព្រះសាស្តាទ្រង់គង់នៅក្នុងវត្តចេតពុនមានភគុណីមួយអង្គមានកោធ្វើឲ្យផ្អើលជ្រួលច្របល់នៅក្នុងសំណាក់ភគុសង្ឃនិងភគុណីសង្ឃភគុណីទាំងឡាយបានចូលទៅសួរភគុណីនោះថាមនាលនាងនាងមានកោព្រោះហេតុអ្វីភគុណីនោះបានឆ្លើយថាបបិទ្ធភគុណីដ៏ប្រសើរខ្ញុំមិនដឹងថាហេតុអ្វីទើបបានជាខ្ញុំមានកោទេខ្ញុំម្ចាស់ជាអ្នកមានសិលបរិសុទ្ធខ្ញុំមិនបានប្រព្រឹត្តខុសធម៌និងវិន័យឡើយភគុណីទាំងឡាយបាននាំភគុណីនោះទៅកាន់សំណាក់ភគុទេវទត្តដែលជាមេគ្រប់គ្រងគណៈសង្ឃភគុណីទាំងនោះបានពោលថាបបិទ្ធលោកម្ចាស់កុលធីតានេះលះបង់នៅស្វាមីហើយមកបួសស្រាប់តែមានកោយើងខ្ញុំម្ចាស់មិនដឹងថានាងមានកោក្នុងកាលនៅជាក្រហស្ថឬបបិជិតទេតើឲ្យយើងខ្ញុំម្ចាស់គួរធ្វើដូចម្តេចភគុទេវទត្តជាបុគ្គលមិនមានខន្តីនិងមេត្តាធម៌ក៏គិតឡើងថាគេនឹងតេះដៀលយើងថាភគុណីនៅក្នុងសំណាក់ទេវទត្តមានកោគួរឲ្យខ្ពើមរអើមណាស់ទេវទត្តនេះជាអ្នកមិនចេះថែរក្សានៅពួកគណៈខ្លួនហេតុនេះយើងនឹងត្រូវបណ្ដេញភគុណីនេះចេញភគុទេវទត្តក៏បានបណ្ដេញភគុណីនេះចេញតាមការគិតរបស់ខ្លួនគ្រានោះភគុណីនោះក៏បានគិតឡើងថាភគុទេវទត្តនេះមិនមែនជាព្រះពុទ្ធឡើយហើយយើងមិនមែនមកបួសដោយសារយើងមានជំនឿលើភគុទេវទត្តនោះទេគឺយើងបួសក្នុងសំណាក់ព្រះសម្មាសម្ពុទ្ធជាព្រះអគ្គបុគ្គលដ៏ប្រសើរក្នុងលោក
มียังตีดกาบัวระบอยืงบานดอยลุมบะคลังนะยืงมันอาจสักบานไล่ยืงนึงโจลเตรอประศาสนาดำใบส้มอัยพระองค์ช่วยดอสร้ายในปัญหาระบอยืงเพื่อคนไอ้นุกบาลเธอดำนายเจนปีวัดอริจิกฤตเตอการวัดเจตปุลออกจำง่ายพลอยสายสับโยชน์ประศาสนาพระองค์ตรงเชียบแฮดสอบกรบดอยสับเป็นโยติเยียนถาเพื่อคนไอ้นี่มีนก็ตั้งปีนัยจีกรหงมงเลยแต่พระดำมีนประพีตรงประจันดาถาอธิกรณ์นี่ตรวินิชัยในขนมบริษัทแตงบุญมวยอันเลิศดอยประริจีจีมุนสันลูกพระกลางพระองค์ตรงตามังกรอเยียงพระฤจีพระบาทปะเสนติกาสัลมหาอาณาธปันติกะจละอาณาธปันติกะมหาอุบาสิกาวิสาขาเอาประชุมบริษัทแตงบุญกล่าวมาเถิดประดิเพียบระบอบอุปาลินำใบจุมเรียนในอธิกรระบอบเพิกในนุพระอุปาลิกงเลืออาสนะดอประสาอันเชิญมหาอุบาสิกาวิสาขาหมกนงตีจำปูหมกปราริจีเอาช่วยดอสรายอธิกรณ์นี่หายพระอุปาลิเมียนเทระดิกาธามณีลเนียงวิสาขาโจเนียงสู่พึกคนในหนุ่มเมลตาเนียงบูขนงคายนาไงนาหายตรวจปินิดเมลกอระบอเนียงตาเนียงเมียนกอมนบูหรือกอกรายบูอุบาสิกาวิสาขาบานบางเวียงนอนเอาผึกเขาในนูอังกุยหายปีนัดเมื่อได้จึงจัดปูเจดามดอยสะสู่ทั้งไงขายชะนำดาเนียงโจรหมกบูมันตอบหมกมหาบาสิกาเติบกำนัดจะบ้าทานเนียงมีนพัยปูตั้งแต่ปีนัดจีกระหัวหมกมาเลยเติบมหาบาสิกายกเรื่องนู้ตูดอลแปรอุปาลิไอบานเชียบแปรอุปาลิกบานประกาศเพียบบริษัทระบอผึกเขาในนูจำปูมกบริษัทแตงบุญพระโคดายนุกอบานทวายบังคมเลียประศาสนาหนึ่งพระโคซองตะการตีสำนักระบอกคลุนเวงมันอยู่ปนมานพระโคดายกอบานประสูตรในเตียรุมวยดอสอาดหายดะเนียมทากัสสปะขังกรอยมกก็เมียนชมุทาโกมารกัสสปะเปรดายลโกมารกัสสปะจำรานประจุนบานปรำเปิลชนำกอบานจันเตบูหายบานสำราญจีเปรอะอรหันมวยอองประเนมธาเปรกุมารกะสปัตตไทยสมรมดักลางเวงธาพระโคในนิจิธิดาระบอโลกสิทธิมเนะได้มีนทรอบสมบัติจิจราอันในกรงกรงเรียจกรึสัตไทธิดาในมีนจัดจัตลาในกรงประพุทธศาสนาเนียงตายตายหมกสมองวอมีดาใบดาจีเรื่อยเรื่อยดำใบจันเตบัวแต่เมียนาใบดาตายแต่คอดมันอนุญาตเอาแต่บัวโดยสาโลกเมียนโกนใส่แต่มวยหายเนียงกระถาประสันบานมันบานแต่บัวไอเลนิเตดาวเปลเมียนประดิหนึ่งสองประดิแต่บัวไอตัวแต่บานเปลเนียงเป็นไวหายก็บานเรียบกาจีมวยหนึ่งโกนเสร็จไทยมันเนี้ยแต่เมียนตรอบสมบัติสลบสลอมโดยคณีเนียงเจเนียเมียนเซลเมียนกอลยานะทอกรุบสวามัยโดยจิตเทวดาดอยการวมรู้จิมวยสวามัยเนียงก็เมียนก็แต่เนียงมันบานดังถักล้วนเมียนก็หนุเตเกรียนุในขนมดอกก็เมียนปิธีเนคันตะรักบนโจชน้ำสวามัยเนียงบานอ้อยเนียงตะตายเครื่องอลังกาดำใบอ้อยเนียงดาเลงกำสานโดยจิเนสรกตุเตอแต่เนียงโปลถาบอปตพระอายบดขยมมันโจจัดตะตายเครื่องอลังกาหนึ่งรูปกายนิเตปรูปกายนิจิรบอมันสะอาดกูอ้อยเปิมเราอำนาเป็นลูกสวามัยก็สัวถาประสันบาโอนเคยโตในขนมเรียงกายนี้ให้ไว้บานจิโอนมันบัวเตอเนียงแพรเยียก็ฉลายถาประสันบาอายบดอันอิญาตขยมหนึ่งเตอบัวขนมทั้งไงนิเพลียมสัตยบดกบาลอันอิญาตตามสมนมปอระบอเนียงดอยจัดใจมหาเตียนเถื่อเครื่องสักการะดอทมหายหอมเนียงเตบูในขนมสำนักพระโคในได้จีปะปุระบอบพระโคเตวตวัดกาลอธิกรบานสงบรมงอบตามทววินัยหายพระโคแตงลายก็บานสะซาเปรตดอมีนประเพียท่าเปรตสมาสัมปุตพระองค์จีทวมฤทธิ์พระองค์บริโบดอยกะรณาทวหนึ่งเมตตาทว
รงอนุกรุดอลเพคนในหนึ่งพระกุมารกัสสปะอรุณพอดปิกาเกียบสังกัดระวะเพคเทวตวันพระบรมศาสดาตรงนิมนต์มกันทวมะสพีหายกุงเลืออาสนะดอประสาหายตรงก็สู้เพคแตงลายถามณีลเพคแตงลายเนี่ยแตงลายกำปองประจุมปิเพศาคณีเรื่องไว้เพื่อเขาแต่งหลายกราบตูลประศาสนาธาบ่อเปิดประดอมเมนประเพียยังขยมประกาศนากำปองปิเพศากุลในประอองในขนงเรื่องอันอกรัวเพื่อเขาในดามียนก่อประสมาสัมปตตรงชายตอบเพื่อเขาแต่งหลายธามณีลเพื่อเขาแต่งหลายตถาคตอันอกรัวเนี่ยแต่งปีนี้มันแมนตรำแต่ขนงกาลไอเลนิเตสมใบขนงกาลเชียดมนก็ตถากฏบานอนุกรุษดอลเนี่ยแต่งปีนี้ได้บรรทมอกประดอมเมนประเพียก็ตรงบานนิตียนเรื่องปีอัตัยตะโดยต่อเติมนิโครเทะมะเกรียเกียดอกขนมกาลกนลองเติมประบาทปรมตวัดสาวเรียในขนมแดนกาใสกาโนประโพธิสัตว์บานอันตุลกมนาชิปรามุยเมียนชมุทานิโครธมกริจเมียนรมปอลอโดยจิมีเมียนดวงเนตราโดยจิดมในกายแม่นี้เมียนปราปรามรอยจิบริวาในขนมปรายนุได้เมียนกรมปราดอตัยปรามรอยเตียดดักน้อมดอยสตัดปรามุยชมุทาสาขะสมัยนุประบาทปรมตรวจสอบประริจหะดอตัยยกสัดปราจิประริจกรอยาหาหายตรงตายแต่บัญชีปุลได้เชียประชีนุเรียเอาเตยบอบันสำหรับสัตว์พระชีเรียงรอดไงปุปุลแต่งนุตายแต่เลาะบองกาเงียบตอลคลุนได้เตยแต่ทื่อสายชมกาเจดามตรงเวนี้น้อมเอาประชีเรียกเกิดขณีธาประริชีตายแต่ทื่อเอากาเงียยืงวิเนียปุหันนุปุยืงนังดำดำเชื่อไอบานจราในขนมอัดเชียนมุ้ยหายเกียในปุประเอาโจทย์กันเอาเชียนนู่ยังฟื้นระบองแข็งตกสำหรับประริจีบอบันดอยประอองไอ้กมเอารุมคานกาเงียหนึ่งพอลดำนำระบอยืงประจีเรียแตนุกอบานเธอโดยได้ปุเคบานเกิดหายลำปวดไพรเธอเชียเอาเชียนตรำมวยโยสำหรับประริจีตรงกระซาลบอบันสัตกรมสนาประนิโครแทมกะเรียหนึ่งกรมปราสาขะบานทัดในขนมเปรย์เอาเชียนดามนุเตียงออกบานลาวปวดประเรจีตรงเมียนประเตยริเรียหายบานสำลังมือปุปราขนมเอาเชียนก็บานตดคืนในปราปีคือนิโครธมกริยหนึ่งสาขะดามเมียนปอลอโดยมีตรงก็เอาอภัยดอลสัตแตงปีนูจับตังพิเปลนูเมกเปิลคลาเปริจีก็ตรงบอบันสัตดอยประอองไอเปิลคลาจงเพลเตอร์บอบันสัตยอมมาทุกกระยาฮาทวายเปริจีก็เมียนปุ๊ะพระแตงลายเปิลเคยในธนูตายแต่เพิดเพยต่อสลดนังสกดัยสลับหายรถจ่อรถล้างสวายรกตีปูนสัตคลาก็เมียรบัวสัตคลาเตียดก็สลับกลายเมกปุ๊ะพระแตงหนูบานยกเรื่องภัยคลายนี่เตยปิกรัวจิมวยนึงนิโครดมกะรีตามดำนาเรื่องประโพธิสัตว์บานยกเรื่องนี้เตยปิกรัวจิมวยนึงประสาคะดาวิโพลธามณีลสำลันประจิจารันตายวินีหายสลับแต่มะคางมะคางเฮ็ดนี้ยังเตยแต่ดะเวนดอลบริวาคางขยมนึงคางเนี้ยดาวิประจำเวนธาสัตนาได้เตยสลับเตยเปียจงกรองตรองก้อหายเตยได้จำในกันไลน์ปีคิดแต่ไม่ดองกาลบาทเวียงนิสัตดอตีหนึ่งมันลมบะเพิดเพยรถกิจจอลางลายสัตว์ปราสาขะก็ตัวตัวยกในสำนานี้ตั้งปีนุมอกปราณาได้ดอลเวนเตยปีคิดปราณุเตยเปียจงกรองตรองก้อหายได้เตยได้รุงจำนี้จงเพยในกันไลน์ปีคิดดาวิเครื่องสำกรณีปราริจีกระไดเนยจงเพลกระไดได้มอกสำหรับสัตว์ฟื้นจีกระยาหาตายแต่สำหรับสัตว์ได้เปียจงกรองสมัยทั้งไงมวย
เวนปราญีมวยดาเมียนกอหมอกดอลเนียงเมียนชมูธาเมกะเทนุตรังชีบริวาระบอปราสาขะปราญีนุบานโจลเตระปราสาขะหายโปลธาบอปันลงมาจ้าเนียงขยมเมียนกอตรังโจลเตการเวนโดยฉะนั้นขยมตรังเตสลับดอลเตปีเนะสมโลกอังวอลลงมาจ้าเมตตาบังองเวนเนียงขยมมวยระยะสั้นกาณาขยมกายโกนรุ่ยหายเนียงขยมนังเตการเวนแม่ระณะชีคางกรอยปราสาขะโปลธายึงมันอาจพลาพโรเวนอ่อยเนียงบานเตเนียงตรายตายแต่การเวนเจดัดขาดกาลบามันบานตัวตูลกาอนุกรุปีปราสาขะชีเมปราญีนุกอดเทวดำนาโจลเตระปราโพธิสัตหายปรับเรื่องรายแต่งนุดอลปราแปรโพธิสัตพระพระโพธิสัตว์ก็โพลธาเนียงโจลเตเจ้ายืนดอสลายปัญหาจูเนียงลูกประลมสร้างสร้างนิโครเทะมกริยเปียช่องกรองคลุนไอ้เฮ้ยได้เตกันตีปิเขียดในเปลได้จงเพิ่มหมดดอลบานคืนปราเมียได้เมียนอภัยได้ในตีนุก็ประยับตะกราบตูลดอลประริจีประริจีตรงลางประริจรอดเมียนบริวาจิจราอันโจลเตรอปราโพธิสัตว์หายก็สู้ถามนีลมะเกริจกลายยิงเอาอภัยดาวเนี่ยหายรื้อให้โดยมาได้บานจีเนี่ยหมกเดในตีนี้รงจำเอาเก็บอีเขียนเนี่ยเตวิ้งปราประโพธิสัตว์ก็กราบตูลประริจีถาบอปิดมหาริจเมียนปราญีมวยเมียนก่อเตรดาวเวนเกสำลับดาวขยมอันอุกรัวดาวปราญีนุก็ยกชีวิตคลวนบอกพระโดจำนวนเนียงเวงประริจีตรงเมียนประริจอองกาธามณีลมะเกริจขยมมันทลอบคืนซอสมใบขนมมนุได้ประกอบด้อยกะรณาโทหนึ่งเมตตาโทประกอบโดยเชเนะรอกบ้านด้อยกมรณะยืงเชื้อทลาหนึ่งเนะนะเนะโจลกราบล้างยืงเอาอภัยดอลเนะหนึ่งปราญีนุพระโพธิสัตว์ก็โพลธาบอบปิดแปรนรันเตริยพระองค์ตรงเอาอภัยดอลยืงแตงปีแต่ปนติรื้อเจ้าสัตว์ดอตติตายพระองค์หนึ่งถวยโดยมาได้พระฤาษีตรงตรัสธามณีลมะเกริยสมใบสัตว์ดอตติก็ยืงเอาอภัยได้พระโพธิสัตว์สู่เตียธาบอบปิดแปรมหาฤาษีพระองค์เอาอภัยดอลพระขนงเอาเทียนแต่มีอย่างปนอเจ้าสัตว์แต่งลายในคางกลายออกเฉียนพระองค์หนึ่งประดอลอภัยได้หรือเต้ประริจีตรงตอบถามเนียลเมกะริจสมใบสัตว์คางกลายก็ยังประดอลอภัยเอาได้ประโพธิสัตว์ตรงบานในอภัยดอสัตว์แต่งอ้อรวมแต่งสัตว์ไพรสัตว์สรกสัตว์สลาบหนึ่งมัชชากรุบประเภทประโพธิสัตว์บานยังประริจีเอาสมาเตียนสัลพรำหายดักเตือนประริจีธาบอปิดประมหาริจสมพระองค์ประพฤติในทอในกนงเมียดาใบดาบทธิดาเปรียมแก่ปัดใดนังนิกมจนบอดกาลพระองค์ประพฤติอ้อยสมาขนงบกุลแตงนุกราวปีใบทะเลเรียงกายเตอพระองค์นังเตกันสู่แก่เทวโลกพระโพธิสัตว์บานอ้อยอวาดดอลประริจีอย่างนี้หายทัดในขนมอัจฉริยนุปีใบทั้งไงก็น้อมบริวาโจลเตกันไพรเวงจำนายไอ้พระญีก็บานกาดโกนเมียนสมบัติสะอาดโดยจิปกาการเอกาโกนปราณุตายแต่เตลีในขนมสำนักปราสาขะเมพระญีก็โปลเตกันโกนถาโจลเนะสายกบในพระนิกรดอมกเรียปนอกรมในจิมวยสาขะลายสกายสลับขนงสำนักสดานิโครธมกริยประสาจียงการุณย์ขนงสำนักสาขะปุ่มประสาลายจับตังปิกาโนมอกปุประบานตตูลอภัยอัมปีประริชีหายตายเตตซีในสันตุงระบประชีเรียหายประชีเรียแตงนุก็ยกเรื่องร้ายแต่กราบตูลดอลประริชีประริชีตรงเมียนประริจองกาธายืงเมียนสกไดชราทลาหนึ่งนิโครธมกริยยืงบ้านประตีนโปหายตัวใบยืงตรายแหลบบ้องริจสมบัติเจ้า
ก็ยืงมันกายแปรในเปียได้ยืงบานปัญญาหายหนูเลยเนี่ยตั้งหลายจูลเตโจมันเตรียมอนามเนี่ยสำหรับสัตว์เตี้ยเลยนิโครธะเมกะรีบานลือเรื่องรายแตงนุก็ก็ประจุมปุปราแตงหลายหายเอาอาวาถาจับตั้งปีเปลนิตรเนี่ยแตงหลายเตยชุบเตยบำเพียนจีจวนสีสันตุงสรายดำน้ำระบอเนี่ยสกปีดผู้พระเตียงนุก็น้อมคเนียสนับตามปิดาเตือนระบอพระนิโครธะมกริยกรุกรุกเนียหายแรงโจลตสีดำน้ำเนี่ยสกปีดบรรทบหมอกมนุแตงอ้อแตงมนุตูเตยในครองนกก็บานรู้ในดาวิสกสารเจดราบเรียงระหดหมอกรีไอพระโพธิสัตว์รู้ในตามอายุกาลระบอบโลกหายสลับเตยตามยะถากรรมจำในไอเปรฮิจีตรงสาวตีแวงกดเตยตามอายุกาลระบอบพระองค์ได้เปรศาสนาบรมครูในยืงตรงประชุมเจดอกถาพระสาขะขนงกาโนบานอันตูลกำนัดหมอกเจียพระโคเทวตวันเมปราญีเมียนกอเจียพระกนัยเมียนกอในไอรีไอกาวนปราบานมกเจียพระกุมากาสปะนี้จำในไอพระนิโครธะมกฤตบานโยนกำนัดหมอกเจียตูอองตถาคตในไอจบเรื่องนิโครธะมกะเจดอกจมพุกที่ดอกมวยวันนุปทะเจดอกสักใดพิเยียมกาลเปรียบรมศาสนาตรุงกงในขนมวัดเจตปุณเมียนกอลบดมวยรูปรู้ในขนมกรงสาวัตไทยบานสนับประทอมติสนาขนมสำนักในประดอมเมียนประเพียเมียนจัดเจรตลาหายคืนโตในขนมกามแตงลายข้างกลายวอกบานสำรัดจัดจังเตบูประพฤติพรหมจริยทอลูกบัวบานพรามวสาเรียนยกเมติกาแตงปีหายศึกษาในกรรมฐานขนมสำนักพระดอมินประเพียรกลายมกพระโคอองนี้โจลตะการไพรจำรานวิปัสสนาออกใบไข่การจำรานกรรมฐานนี้โลกมันอาจยังสมใบตรำเอาเพียหนึ่งนิมิตเอาการหลางลายเกรียนุโลกก็กฐาอัตมาอันเจียบกุลอภพมันอาจสำราญในเมียพอลบานลายตาอาตมาอันเพียยิมในขนมไพรนิทเวไว้อันหนึ่งตะกอลพระศาสดาสนับพระโทดอปิโรเวนประสาเจียงเกิดโดยชนหายพระโคนุก็บานตลอดตะการวัดเจตปุลเวนพระโคแตงลายบานคืนพระโคนุตลอดหมอกเวนก็สู่ถาอาวุสาวไกรเนี่ยเรียนโยกกรรมฐานขนมสำนักพระดำเนินประเพียหายเถื่อนในสัมมาทัวเจ้าให้เอาไว้ก่อนเนี่ยตลอดหมดในขนมแกเนี่ยวิ่งตาเนี่ยมันบำเพ็ญในบับไปจิตตะเกจดอลตีบำพอดเตรื้อพึ่งเขานุชลายตอบวิ่งท่าอาวุสาวขยมประกาศนาประพฤติสามัญทัวมันบานสำราญแม่พอลซ้อขยมประกาศนาประกาศจีบกุลอภวบมันคานเตเหตุนี้เติบขยมประกาศนาแล้วบ้องในสิกใดพิยิมหายหมดตีนี้พระโคแตงหลายก็โปลถาอาวุสาวเนี่ยมันกูแหละบ้องในสิกดายพียิมนุเตเนี่ยกูตายปรารภในสิกดายพียิมเอาไกลแล่นเชียงนี้แต่ตีดเติบสมกูดอกเนี่ยเมื่อโจเนี่ยตะกอลพระศาสดาจีมวยหนึ่งขยมประกาศนาพระโคแตงหลายก็น้อมพระโคนุโจลกอลพระสัมมาสัมพุทธพระศาสดาคืนพระโคนุหายตรงตรัสูถามณีลพระโคแตงหลายแนะนำพระโคนี้มากรตถาคตปรุหัดไว้พระโคแตงหลายก็กราบทูลพระดำเนินพระเพียรถาบ่อปิดแปลงดอจำรานพระโคนี้บูกนองศาสนาได้นำเอาฤทธิ์พอดจะตกเมียนสะเพียบอย่างนี้กาลทวีสัมมาทัวก็แลบ้องได้สกดายเพียยิมเกรียนุประสาสนาตรงสู่พระโคนุธามณีลพระโคตาเนี่ยแหลบบ้องได้สิกได้พีเยี่ยมเปิดแมนหรือบ่เปิดเปล่าดอจำรานเปิดแมนเฮยพระบรมศาสนาตรงตรัสถามณีลพระโคเนี่ยบูในขนมศาสนาในตถาคต
มียนสะเพียบอย่างนี้กูตายเนี่ยจีเนี่ยปรารถนาเต็กสำดาวปรารุปสิกได้เพียยิมให้ไว้บ้านจีเนี่ยแหลบบ้องสิกได้เพียยิมแต่เวงกลายอัตตะกาลเนี่ยเจ็บอกุลมียนสิกได้เพียยิมอย่างกลางคลาเมียมนุปรามรอยเนี่ยหนึ่งกูบอรเตฉลองกัดในขนมเพลิงแม่ระนาดอยโจกใจอาศัยสิกได้เพียยิมระวังเนี่ยมนุษย์หนึ่งสัตว์แตงอก็บ้านในตึกผักดาวในเสรีสัวสดายดอกประไปไอ้เรื่องนี้ให้เอาไว้บ้านจีเนี่ยแล้วบ้องสิกได้พีเยี่ยมนี่แต่วิ่งพระโคแตงลายบ้านสดับในกฐานุหายก็สมอารัธนีพระดำเนินประเพียธาบอบปิดพระดำเนินประเพียขนมกาไอ้เรื่องนี้การแล้วบ้องในสิกได้พีเยี่ยมระบอบพระโคนี่ตายมีนประกาศแต่มนุษย์หนึ่งโกฉลองกัดเพลิงแม่ระนาบานพักในตึกดาวในเสรีสัวสดายอาศัยสิกได้เพียยิมระบบปกนี้จีเรื่องอาคำบังสำหรับเยี่ยงขยมประกาศระนาแตงลายทรงพระองค์ตรงตรัสสมได้ในเหตุหนึ่งกาการลางนู่ดาวิประกาศระนาติคุณดอจีเฉลยบมพัดกาโนพระบรมศาสดาตรงตรัสถามณีลปกแตงลายบาดโดยฉนโจเนตแตงหลายตรองตราบสนับโจฉลองพลึกสัจแม่ระนาพระสัมมาสัมพุทธตรงน้อมอัตตานิเตียนมอกสำแดงโดยต่อเติร์ขนมกาลกนลองเติร์ประบาดปรมตวัดสาวรีในขนมแดงกาใสพระโพธิสัตว์บานกาดในขนมตะโกนเนจจำนวนเมเนะได้มีตรอบสมบัติบังกูតែងតែធ្វើការត្រាច់ចរជួញដូរហើយធ្វើជាមេដឹកនាំពួករទេះចំនួន500ព្រះពោធិសត្វបានធ្វើដំណើរជាមួយនឹងក្រុមរទេះទាំងនោះឆ្លងកាត់វាលខ្សាច់នៃផ្លូវមរណៈដែលមានខ្សាច់ដល់ឥតតូចតូចសូម្បីចាប់ដោយដៃក៏មិនបានផងចាប់តាំងអំពីព្រះអាទិត្យរះឡើងគេពុំអាចដើរជាន់គំនរខ្សាច់ក្តៅបានទេព្រោះហេតុនោះហើយការធ្វើដំណើរបានតែក្នុងពេលរាត្រីតែប៉ុណ្ណោះក្នុងពេលអរុណរះឡើងអ្នកចំនួនទាំងនោះត្រូវតែឈប់សម្រាកដោយរៀបចំរទេះជារង្វង់មូលហើយធ្វើមន្តដុបចំកណ្ដាលគេអង្គុយត្រង់ស្រមោលហើយរៀបចំអាហារសម្រាប់បរិភោគពេលថ្ងៃត្រង់និងសម្រាកបន្តទៀតកាលព្រះសុរិយាអស្នងគុតគេក៏នាំគ្នាបរិភោគអាហារពេលល្ងាចរួចបន្តធ្វើដំណើរនៅពេលដែលផ្ទៃដីត្រជាក់ការធ្វើដំណើររបៀបនេះអស់ចម្ងាយផ្លូវ59យោជន៍នៅពេលមុនចេញដំណើរនាយពាណិជ្ជបានប្រកាសប្រាប់ឲ្យអ្នកបរទេសទាំងអស់ឲ្យបានជ្រាបថានៅសល់ត្រឹមតែមួយរាត្រីទៀតប៉ុណ្ណោះយើងនឹងអាចឆ្លងផុតពីផ្លូវនេះហើយឮដូច្នេះពួកអ្នកបរទេសមានចិត្តសប្បាយរីករាយយ៉ាងខ្លាំងក៏នាំគ្នាបោះបង់ចោលនៅអុសនឹងទឹកហើយបរទេសទៅអ្នកនាំផ្លូវអង្គុយនៅលើរទេសខាងមុខគេសម្លឹងមើលផ្កាយលើអាកាសហើយដេកផងពោលផងថាបោះពីនេះទៅបោះពីនេះទៅដោយអស់កម្លាំងខ្លាំងក្នុងការធ្វើដំណើរលើផ្លូវឆ្ងាយដ៏លំបាកផងអ្នកបរទេសនាំមុខក៏ដេកលក់ទៅគោចេះតែធ្វើដំណើរអូសរទេសអស់មួយរាត្រីលោកព្រឹកឡើងអ្នកនាំផ្លូវភ្ញាក់ឡើងដោយសម្លឹងមើលផ្កាយនៅលើអាកាសហើយក៏ពោលថារទេះត្រឡប់ក្រោយវិញរទេះត្រឡប់ក្រោយវិញពួកគេក៏បានមកដល់កន្លែងដែលពួកគេចេញពីក្បាលប្រឡប់អ្នកចំនួនទាំងអស់ក៏នាំគ្នាពោលថាពីម្សិលមិញពួកយើងបោះបង់អុសនឹងទឹកចោលដោយគិតថាកុំឲ្យធ្ងន់រទេះឥឡូវយើងជួបគ្រោះថ្នាក់ហើយព្រោះយើងគ្មានទឹកគ្មានអុសចំអិនអាហារទេពលរួចពួកគេក៏នាំគ្នាដោះរទេះដាក់ជារង្វង់មូលដូចលើកមុនហើយដេកលំបាកចិត្តនៅពេលត្រជាក់ព្រលឹមស្រាងស្រាងនាយពាណិជ្ជបានសង្កេតឃើញមានស្មៅនិងដើមឈើដុះនៅក្បែរនោះហើយក៏គិតថាស្មៅនេះដុះខៀវខ្ចីប្រកបជាមានទឹកនៅខាងក្រោមនោះជាមិនខាននាយពាណិជ្ជក៏នាំគ្នាយកចបជីកមកជីកដីនៅទីនោះចុះទៅខាងក្រោមប្រវែងប្រមាណ60ហត្ថ
ก็ดอลเตียงทมมวยดอถมเนี่ยเตียงนุอสังคมก็ชบจีต่อแต่เตียดแต่เปโนเนียเปียนเจ้าเตยขนมรันได้เตียงตระเจี๊ยสนับหนึ่งเตียงทมก็ลือกระสายตึกโหหายลางหมอกเวงปรับโจโลปทะนุธามณีเนี่ยดอจำรานกาลบาเนี่ยแลบองในสิกดายเพียยิ้มมนุษย์นึ่งดอลในสิกดายวินิจเจมันคานบาเนี่ยเมียนสิกดายเพียยิ้มคำปรังจีบันต่อเตี้ยเนี่ยนึ่งจูบตึกในคางกล้ามเจมันคานโจโลปทะบานสนับเปียนุหายก็บานคำปรังเพียยิ้มจีตุมเลียในเตียงทมอนุยังคลังระหดทะลุเตียงทมอจอมเปียกันดาลรมเป็นนุกระสายตึกมวยก็บังพอลางยางคลังปีขนมใดกำปูมวยดามทนาวเถื่อไอ้มนุษย์หนึ่งสัตว์แตงอ้อบานพักพองดามใบพองงูพองอาศัยดาวสิกได้เพียยิมระบโจลปัฏานุเปิลสุริยาอสนองกฎปุเกบานนอมคณีจองตุงเกียสัญญาตรองอันดงตึกนุหายบอรเตถือลำนาต่อติดทีดก็บานดอลในกูดายตามบำนองเรียงเรียงครูนการประดมเมนประเพียตรงสมัยในจีดอย่างนี้หายพระองค์ตรัสถามณีลพะโคอัตตะกาลเนธเวสิกได้เพียยิมตรัมแต่จีทมอยกตึกแต่ปนนอเจ้าไอเลยนี่เนธบูในขนมศาสนาในตถาคตได้นอมเนธอ่อยรู้จะพอตกแต่บานให้โดยมาได้เนธแลบ้องในสิกได้เพียยิมนี้โปรจอบกาลนาเปรศศาสนาตรงตราสำนายในอริยสัจทัวพระโคนุกบาลสำราจิพระอรหันต์มวยพระองค์เปรศศาสนาตรงประชุมเจดอธาโจโลปทาเนียเมียนสิกดายเพียยมนุบาลซอจิตมอกเจียพระโคเนียและบ้องสิกดายเพียยมนี้จำนายนีเปียนิบาลมอกเจียพระอรหันต์สัมมาสัมปันนิเองจับจมพุกที่ดับมวยจมพุกที่ดับปีกกระเชียดดสนอกสวายโรคยุติทัวกาลพระสมาสัมปตรุงกุงในครองวัดเจตปนพระองค์ประรุปในเนียตถะจริยาระบบพระองค์พระองค์ตรงสมัยในกกระเชียดดคือสนอสวายโรคยุติทัวโดยต่อเติมขนมกาลกันลองเติมประบาทปรมตัวตรงซอยรีขนมดานกาใสกาโนประบรมโพธิสัตว์โยนยอกกำนาจีสัตว์สนอในขนมเปรย์สอมสารดอทมมวยดานมีนสนอขมีนมาจารวบป้อนเชียบบริวาขนมทงไงมวยประริจีตรงกงเลริจรัตดายประดับดอยเครื่องอลังกาแตงปวงตึมดอยเซซอเตยกำสานในคลองประริจเอาเทียนเปิลประริจีตรงตลอดปีกำสานวิ่งบานปลาอามาตเอายกประริจรถตกในคลองประเลียนลุงดอยมันบานดอกเครื่องประดับเจนปีริจรถลายจูนเปิลนุเมียนเพลียงบังอัลชอหมอกอย่างคลังทเวอัยตุตึกริจรถอ้อเปิลนุเมียนปุสนอมวยกรมนอมคณีมอกองคีมสมัยหนึ่งปรอดได้จบในริจรัตติกตีออรลีลูกปรักลางเมียนอามาตมวยโจตกราบตูลประริจีธาบอบเปิดประสามเตเตปปุสนอโจลมอกขนองแหวงองคีมสมัยหนึ่งปรอดประริจรัตเอาให้กาลปิยุมันนี่เปนุประริจีตรงประปิโรดอย่างคลังให้เมียนประริจเอากาธาเนี่ยแตงหลายเตยแต่สำหรับสนอแตงอ้อได้บานประเทศคืนมันท้าในขนมกรงกระไดกลายกรงกระไดหรือครุบจรอละหอนากระไดจับปีเปลนุมอกสนอแตงหลายเตยตัวตัวในครูแม่อันตรายดอลชีวิตอย่างทมดอยเตยปุรีจอามาตามสำหรับครุบที่กันไหนปุสนอแตงหลายเมียนกาผัดภัยต่อสลดหนึ่งสกัดสลับบานนอมคณีรุดโจลเตกันไพรสอมสารได้เจียจุมโรคระบอกสนอเจียประมุกหนึ่งเจียประโพธิสัตว์สนอประโพธิสัตว์สะสู้สนอแตงลายธาให้เอาไว้บานเจียเนี่ยแตงออกนี้มกประจุมคณีในกรงไพรนี้
ปุโสนาแตงลายก็ชลายตอบถาเยียงขยมแตงออกนี้บานลือถาเมียนปุโสนาม่วยกรมบานโจลซีสบายหนึ่งประวัติประริจรสระบอบประริจีในขนมริจแหวงบรรดาลอ้อยประริจีตรงประปิโรจิคลังหายบานบัญชีปุริจอมาตตามสำหรับชกายแตงอ้อได้บานคืนตามเพลย์ดอยเมียนหรือมุกព្រះពោធិសត្វគិតថាធម្មតានៅក្នុងព្រះបរមរាជវាំងមានការយាមកាមតឹងរឹងណាស់សូណក់ខាងក្រៅមិនអាចចូលទៅក្នុងវាំងបានទេហេតុនេះប្រកាសជាសូណក់ក្នុងវាំងជាអ្នកអង្គាមមិនខានរឿងនេះចៅមិនទទួលគ្រោះថ្នាក់រីឯអ្នកសុចរិតត្រឹមត្រូវទទួលរងគ្រោះទៅវិញបាទដូច្នេះមានតែអាត្មាអញបង្ហាញមុខចំពោះព្រះរាជាហើយជួយពពួកញាតិរបស់អាត្មាអញឲ្យរួចផុតពីមហន្តរាយនេះពេលនោះសូណកព្រះពោធិសត្វបានលួងលោមញាតិថាអ្នកទាំងឡាយកុំភ័យអីយើងនឹងជួយអ្នករាល់គ្នាឲ្យរួចផុតពីមហន្តរាយដ៏ធំនេះសូណកព្រះពោធិសត្វពិចារណានៅបារមីធម៌ដែលខ្លួនបានសាងមករួចក៏អធិដ្ឋានថាព្រះរាជាទ្រង់ឋិតនៅទីណាសូមឲ្យយើងចូលទៅកាន់ទីនោះឲ្យបានសម្រេចដោយសុវត្ថិភាពបន្ទាប់ពីបានផ្សាយនៅមេត្តាចិត្តហើយសូណកអធិដ្ឋានថាដុំដីក្តីដំបងក្តីក៏មានអ្វីមួយអាចព្យាបាទត្រូវយើងឲ្យសោះអធិដ្ឋានដូច្នេះហើយសូណកពោធិសត្វក៏សម្រេចចិត្តចូលទៅក្នុងព្រះបរមរាជវាំងតែម្នាក់ឯងដោយតាំងមេត្តាធម៌នៅក្នុងខ្លួនដ៏ជ្រាលជ្រៅនិងសម្រួលឥរិយាបថយ៉ាងស្លូតបូតរួចហើយសូណកបានដើរឆ្លងកាត់ក្រុងហើយចូលទៅក្នុងព្រះបរមរាជវាំងដោយមិនមានអ្វីឬអ្នកណាបៀតបៀនបន្តិចឡើយរហូតដល់ប្រាសាទទេវាវិនិច្ឆ័យហើយក៏រត់ចូលទៅខាងក្រោមបល្ល័ង្ករបស់ព្រះរាជាដែលព្រះរាជាកំពុងតែគង់វិនិច្ឆ័យឲ្យអាមាត្យសម្លាប់សត្វសូណកព្រះរាជាទ្រង់ឃើញភ្លាមទ្រង់ព្រះចិន្តាថាសត្វសូណកនេះមិនធម្មតាទេបានជាហ៊ានចូលមកទីនេះព្រោះពេលនេះពួករាជអាមាត្យកំពុងតែតាមសម្លាប់តែសូណកនេះហ៊ានចូលមកខាងក្រោមបល្ល័ង្កយើងប្រកាសជាមានហេតុអ្វីមួយជាសំខាន់មិនខានពេលនោះព្រះរាជាទ្រង់ហាមឃាត់មិនឲ្យអាមាត្យចាប់សូណកនោះឡើយព្រះពោធិសត្វឃើញឱកាសល្អមកដល់ក៏ចេញពីខាងក្រោមបល្ល័ង្កភ្លាមហើយថ្វាយបង្គំព្រះរាជាដោយបញ្ចេញវាចាថាបបិទ្ធព្រះសម្មតិទេពដ៏ខ្ពង់ខ្ពស់សូមព្រះអង្គទ្រង់ព្រះរាជាទានទោសដល់ទូលព្រះបង្គំជាខ្ញុំតើព្រះអង្គទ្រង់បញ្ជាឲ្យពួករាជអាមាត្យតាមសម្លាប់ពួកសនកទាំងឡាយមែនឬទេព្រះរាជាតបថាពិតមែនយើងជាអ្នកបញ្ជាសូណកពោធិសត្វសួរថាបបិទ្ធព្រះអង្គជាធំលើជន់នានាក្នុងដែនកាសីតើពួកសូណកនោះមានកំហុសអ្វីក្រាបទូលព្រះរាជាតបសូណកទាំងនោះបានអង្គាមស្បែកនិងព្រាត់នៃរាជរដ្ឋយើងសូណកពោធិសត្វក៏និយាយថាតើព្រះអង្គទ្រង់បានតតឃើញផ្ទាល់ព្រះនេត្រដែរឬទេក្រាបទូលយើងមិនបានឃើញទេតែពួកអាមាត្យបានរាយការឲ្យយើងប្រសិនបើព្រះអង្គទ្រង់មិនបានតតឃើញផ្ទាល់ទេតើហេតុអ្វីបានជាព្រះអង្គទ្រង់ចោទថាសូណកទាំងនោះជាអ្នកអង្គាមស្បែកនិងព្រាត់ព្រះរាជរដ្ឋរបស់ព្រះអង្គតើសមគួរទេមហាបពិត្រដែលទ្រង់បញ្ជាឲ្យគេតាមសម្លាប់សូណកទាំងឡាយដែលរាជបុរសបានឃើញតាមផ្លូវក្នុងក្រុងនិងក្រៅក្រុងសូណកពោធិសត្វក៏សួរបន្តទៀតថាតើព្រះអង្គទ្រង់បញ្ជាឲ្យគេសម្លាប់សូណកទាំងអស់ដែលបានឃើញដោយគ្មានការលើកលែងមែនឬទេក្រាបទូលពិតមែនហើយយើងបានបញ្ជាឲ្យគេសម្លាប់សូណកទាំងអស់មែនលើកលែងតែសូណកក្នុងរាជវាំងតែប៉ុណ្ណោះសូណកពោធិសត្វក៏ពោលថាបបិទ្ធមហារាជព្រះអង្គបញ្ជាឲ្យគេសម្លាប់សូណកទាំងអស់លើកលែងតែសូណកនៅក្នុងវាំងព្រះអង្គជាបុគ្គលលុះនៅក្នុងឆន្ទាគតិគឺលំអៀងព្រោះស្រឡាញ់
พระองค์มันกูเชี่ยบกุลลูกน้องชันเตียแกเตเตพระองค์กูตายเชี่ยบกุลเมียนกาทลังทลายสมาดอยหายเปิดประกอบปลุกพระองค์เชี่ยสนัดแผ่นใดเป็นนุกพระโพธิสัตว์กบาลปูลเกียธาธาปุโสนาณาการขนงเรียจตรโกลบริโบดอยสมบลนึงกำลังจำรานหายในขนงเรียจตรโกลสนอนุเกมันสำลับตียังแต่งลายจีสนอนาธาตรเกสำลับอย่างนี้มันชมุธาสำลับดอยตรำตรายลายนี่ชมุธาสำลับสนอได้เชียเนี่ยตุนซอยพระฤาษีตรงสดับในปีสนอโพธิสัตว์ดาวิปิจารณาหายก็สู่ธาเนี่ยเชี่ยบันเด็ดตาเนี่ยมีดังเทธาสนอไอนาได้บานองเกียมสมัยในฤาษีรัตระบอยืงสนอโพธิสัตว์ก็ตอบธาบ่เปิดมหาฤาษีตูลพระมังกรเชี่ยขยมดังเปิดนะกราบตูลตาสนอนาเฮียนองเกียมสมัยหนึ่งโปรดฤาษีรัตระบอยืงบ่เปิดประสามาเตเตปคือสนอในขนมแวงระบอบพระองค์เจเนองเกียมสมัยหนึ่งปรัตรีจรรนี่ตาหายไว้บานเจเนดังท่าสนอขนมรีจแวงระบอบยืงเจเนตุมปีสีปรัตหนึ่งสบายรีจรรตูลพระมังกรเจขยมหนึ่งบังฮานกาเปิดทวายพระองค์กราบตูลบาดิชนกจเนบังฮานอ่อยยืงเคืองเจมันตอนมอกบ่เปิดพระมหาฤาษีทรงพระองค์เอาฤาษีบรอนอมสนอในขนมพระฤาษีเวียงเตียงออกมอกนึ่งนอมมอกในสมัยก็คือสมัยสบายนึ่งตึกดอกจูมวยทงมกพองพระฤาษีก็ทวีตามสำนักระบบสนอโพธิสัตว์เกรียนุพระโพธิสัตว์ปราอเกจบอลสมัยจีมวยนึ่งตึกดอกจูหายเอาสนอเตียงนุพักพระฤาษีตรงอนุญาตเอาฤาษีอามาตทวีตามองควบสนอโพธิสัตว์กลายเป็นดาวโซนแตงนุพักตึกดอกจะไอ้สกอบสกอลรุ่ยหายก็กูอวดใจมอกในกมติดสบายปลอดเรียจรัดเมียนปัวซอใบตองกระหอมในจมูกประแพะในประเรจีกาปิสาวดอออจานีทัวอ้อยประเรจีเมียนสกไดจิรัตลาหนึ่งประญาดอเวียงไว้รบโซนโพธิสัตว์ขณะนุประเรจีเมียนประเรจบรรทูลกาวซอซาดอยสมอซอธายืงสมสสารดอเนตดามีนปัญญาหนึ่งเกติบันเด็ดดอประไปนี้ดำใบเอาสมดอคุณทัวระบอเนตยืงสมประกาจีเอาลาเรกธาจับปิทังไงนี้ต่อเติร์ยืงสมประกอลรีจิสมบัติดอสนอนี้ดำใบกรบกรองรัดจีสนาจแผ่นใดจับปีเปลนี้ต่อเติร์สนอโพธิสัตว์บานชลายต่อประริจีวิญธาบ่เปิดมหาฤาษีตูลพระมังกรปมอาจตัวตูลในเกติยุหนึ่งตัวนิติดอกขปวงขปวนิบานลายสมพระองค์ตรงประพฤติในทอจำปูประชีนุเรียระบบพระองค์ไอโดจีเมียดาใบดาประพฤติทอจำปูบทธิดาจีดามจับตั้งอมปีเปนิต่อเติร์หายสมมหาบ่เปิดกมีนสิกใดประมาทลายสมพระองค์ตั้งในขนงสัลปรำดำใบกรบกรองแผ่นใดประกอบด้วยตัวสเปตริจทอยังนกพระองค์อ่อยประกอบเตด้วยศักดิ์สันติเพียบจำรานรุงเรืองเจนิจนิรันบรรทมบอกสนอพระโพธิสัตว์กบดอลอวาดดอลพระริจิธากระหัวบริโภคกามกุลกำจิลสุนหายธาปุ่มประไปบัพเจตอัสังรวมขนงวิในมันเจียวิสัยขนงศาสนามหากษัตริย์จัดกาทวืออไว้ไว้มันเมียนคดัยกิดมนดาวิปัญญาปราชบันเด็ดประพฤติเกรวกราวทีกาโนจีประไปเตยปมบานปราชจีบานสนับทอมะกฐานิหายก็ประเตียนอภัยดาวสัตสุนอเตียงอหายตั้งในขนงอวาดในสุนอโพธิสัตดอราบดอลอประชุนหายจับประเดสันธิขนงเตวะโลกกลายมอกพระโพธิสัตว์ก็อจุนเมียยุตตามยะถากรรมระบอโลกพระศาสนาตรงประชุมเจดถาพระฤาษีขนงกาโนบานมอกเจพระอนันต์จำนายกกระบันเด็ดคือสนโพธิสัตว์โนบานโยนกำนัดมอกเจตถากรนิอัย
จบเรื่องกุกุระชีดอกจุมพุกทีดอกปีจุมพุกทีดอกใบมหากะเปชีดอกเปียโนสังครูชีวิตมนุษย์อากาศแต่อยู่ขนมกาลกนลองตือประบาทปรุงเมตต์สาวรีจิสมบัติขนมกรงปีเรียนใส่กาลน้องเมียนบรมเนะกมปุงพิจูสายบรรทออปีพิจูสายรู้บรมนุตัยแต่บานเลงโกอิซิสมาจำนายกวัดในบรรทอชีดในเลือพลือสายโกโรบกวัดเจตดาซีสมาเตตามลุมดับโรโฮโจลเตดอลขนงดองไพรมวยถมก็บาดเตกาลได้บรมนุก็เลยโรคเมื่อโกมันเขินก็ทเวดำนาได้ตามโรคโกตามดองไพรกาสวายโรคโกนี้เจตเถื่ออ้อยบรอนิดาจุลเตยจุลเตยหายบานวงเวงพลายโจลเตดอลไพรไฮมะเปียนดอยอัดอาหาบริโภคอริยะเปลประเปิลทั้งไงบรอนุกรปเตียเคยดามตุนลวบมวยดามดอกปรบหนึ่งจรลงชรูก็ล้างเตะใบพลายตุนลวบนุยอมบริโภคกาได้กวาดเตียนเมฆตุนลวบใบพลายจ่อล้างเมฆตุนลวบก็บะเทะบรอนุแต่ขนมชูชรัยหกสับหัดกวาดมันอายโรคอุบายล้างหมอกเวงบานเตโดยออกกำลังพองอดอาหาพองหนึ่งพลายล้างลมบะเทียดบรอนุก็ทัดในขนมตีนุอริยะเปิลดับทั้งไงจีหายทั่วไอสบายกวาดล้างเลืองระเบียมโดยสดใสมุกเสลจล้างสตือแต่พอดังหามเลียจะโลกเกรียนุเมียนเปียโนมวยได้โลดพิดามเชื่อมวยดามเติมมวยดามดามใบหนึ่งใบพลายเชื่อบริโภคก็ปฏิญคืนบรมเนะในขนมจุลเปียโนก็สะสัวถาตาเนะจีมนุหรืออามนุบานจิตถัดในตีนี้บรมเนะสายก็ปรับนำนาเรื่องระบบครูนดอลเปียโนเปียโนได้จีตัวองพระโพธิสัตว์เมียนจัดกะโรนาดอเชียวเชื่อจำปูบรมนุหายก็ช่วยยกอาสาดาวิกสายมวยอย่างม้อมเตยจองในนึงดมทมอในคางเลือหายเอาไอ้บรอนุจีเลือขนองตาองก่อดาวิดายแต่งปีคำพรังเพียยิมลางบอกตามจอลงชั่วรอโฮดดอลคางเลือโดยกระไดมอมนองดาวิกาคำพรังแปรดอกมัวมุดในขนองกาช่วยบรอนุเปียโนเมียนกาฮอดเนื่อยออกกำลังจีปวนเปกก่อนในใจตะกันบรอนุธาโจเนจุยกาปีสัตสหาอิขยมพองเอลังนิขยมออกกำลังนะขยมตรกาสมระมวยเพลสันในเปลเปียโนโพธิสัตได้ลุมวยสันตุบรอนุก็กัดเมียนจัดอักระล้างได้กฐาสวานิจีอาหาระบอกปุ่มมนุโดยจีปุ่มรักดอเตยในครองไพรนิได้บาดูชนะอาตมาอันเคลียนหายกอบใบหนึ่งสำหรับเปียโนนี่ทวีจีจำนายชัยรวยหายหนึ่งยอกสายทวีจีเสบียงดำใบหนึ่งทวีดำนายเตะพเจ้าเวงกาลเกิดรวยหายบรอนุก็จับดมทมอกุบกบาลเปียโนนุมวยตำหึงแต่ดอยซาบรอนุเมียนกำลังสาวในลายเปียโนก็เตยระบูแต่มันดอลสลับลายกรอนแต่ใบกบาลโฮชิมปนอเธอเอาเปียโนพเนสตุรถล้างแต่เลือดดามเชยอย่างรอฮะดอยสมานทำเมียนสัตว์ดอตีหมอกเบียดเบียนครูนแต่เราเมื่อเติมมันเคยก็ประกับนงชัดถามบรอนนี่จีเนทรุติตาเปลนุเปียโนบานแต่เดียวบรอนนุถาแหนมนุอักรยืงบานสร้างชีวิตเนี่ยเอาโดยพอดปีชัวเฉยสโลงแบบนี้โดยจีนอมเนี่ยหมอกอัมพีโลกดอตีเจ้าหายโดยมาได้บานจีเนะสมกอลทายังจีบกุลกูเนะประตูเนะไอ้จีมนุเลียมุจีมนุดออักระมัมพอดหนึ่งจีมนุอากาตัญญูดาวิจัดกะโนนาระบบเปียโนโปติสัตเปียโนกอบานน้อมบรอนุตะรอกพลอยตราจอระบบมนุอัยจันยุรุพอดปิกาวงเวงขนงไพรเปียโนโปติสัตเคยบรอนุบานดอลตีสวัสดิ์ก็เวลตลอดตึกนองไพรเวงเตอร์จำนายบรอนุเธอดำนาหมอกตามเพลย์เคยอันลงตึกมวยก็จบตึกกระบองตึกผักสลับแต่ตึก
คลายเตยจีมีนกำดาหะโดยจีเพลิงแช่ตึกนุปองตูหมอกปานังซัดทเวอ้อยบรอนุกาดจุมงือคลุงซอคลุงปอเปียลกาดสายเมียนซัดเลียนจันหมอกโดยจีปการะลวปองเมียนน้ำบายปอนพลายพนังมวยจำเฮียงเปียเป็นครูนเปรียบโดยจีสัตว์ปลายบรอนุทเวดำนาปีกันลายมวยเตยกันลายมวยเมียนคลันซอยแช่ชาบกูไอกระเพิ่มรออ้ำធ្វើឲ្យមនុស្សនីនៅគ្រប់ទីកន្លែងគេដេញគប់បរោះនោះដោយដុំដីដុំថ្មនិងដំបងណាបរោះនោះត្រាច់ចោពីកន្លែងមួយទៅកន្លែងមួយយ៉ាងនេះអស់7ឆ្នាំក៏បានទៅសម្រាកនៅក្នុងមិគាជាអ្នកអធិានរបស់ព្រះរាជានៃក្រុងពារាណសីព្រះរាជាទ្រង់សាកសួរបរោះនោះថាតើដោយសារហេតុអ្វីឬមានអ្វីមកបៀតបៀនទើបបានអ្នកខ្លាយទៅជាយ៉ាងនេះបរិរនោះបាននិយាយរឿងសពគ្រប់ដូចពលខាងដើមហើយផ្ដាំថាពួកអ្នកដែលបានមកជួបជុំគ្នាក្នុងទីនេះសូមកុំប្រទូសពួកមិត្តឡើយព្រោះថាបុគ្គលប្រទូសមិត្តជាមនុស្សអាក្រក់ក្រោយពីបរិរនោះទូលព្រះរាជាចប់ផែនដីក៏ស្រោបបរិរនោះទៅបន្ទាប់ពីស្លាប់ទៅបរិរនោះក៏បានទៅកើតនៅក្នុងអវជ័យនរកដោយឧបាបាតិកកំណើតព្រះសាសនាទ្រង់ប្រជុំជាដកថាបរិររមិលគុណនៅក្នុងកាលនោះបានយោនយកកំណើតមកជាភិក្ខុទេវទត្តចំណែកពាណោជួយបរិរនោះបានយោនយកកំណើតមកជាព្រះអរហន្តសម្មាសម្ពុទ្ធនេះឯងចប់រឿងមហាកបិជាដកជំពូកទី13ជំពូកទី14សវណ្ណមគ្គជាតកភក្តីភាពក្នុងកាលកន្លងទៅព្រះបាទព្រហ្មទត្តសោយរាជនៅក្នុងនគរពារាណសីកាលនោះព្រះពោធិសត្វចាប់កំណើតជាសត្វប្រើសមានរូបឆោមទ្រង់ទ្រាយគួរជាទីរមិលមើលមានពណ៌ដូចមាសកាលវៃវឌ្ឍនីការមកតាមលំដាប់ក៏យកប្រើសញីមួយជាភរិយាដែលមានរូបសោះប្រំប្រៃគួរជាទីស្រឡាញ់របស់ប្រើសព្រះពោធិសត្វព្រះពោធិសត្វជាមេនៃវងប្រើស8000ហើយតែងតែនាំបរិវារត្រាច់ស្វែងរកអាហារតាមកន្លែងផ្សេងផ្សេងនៅក្នុងព្រៃថ្ងៃមួយនាយព្រានព្រៃបានដាក់អន្ទាក់ត្រង់ទីផ្លូវដែលប្រើសដែលតែងតែស្វែងរកអាហារគ្រានោះប្រើសពោធិសត្វបានដើរពីខាងមុខដឹកនាំវងប្រើសក៏ដើរជន់ជាប់អន្ទាក់ហើយយកជើងទាញដោយគិតថាអញជាប់អន្ទាក់ហើយពេលប្រើសពោធិសត្វខំទាញបន្តិចដំបូងក៏មុតចូលទៅក្នុងស្បែកទាញបន្តិចទៀតក៏មុតចូលទៅក្នុងសាច់ទាញទៀតក៏មុតចូលទៅក្នុងសរសៃរហូតដល់ឆ្អឹងទោះបីជាខំព្យាយាមកន្ត្រាក់មកវិញយ៉ាងណាក៏ដោយក៏មិនអាចរួចបានឡើយដោយមានការភិតភ័យនិងសេចក្តីស្លាប់ប្រះពោធិសត្វក៏ស្រែកសន្ធាប់ឡើងយ៉ាងខ្លាំងកាលបើបានឮសម្រែកនោះសត្វប្រះដតីក៏ប្រកាសក្នុងចិត្តថាមានសត្វជាប់អន្ទាក់ហើយក៏នាំគ្នារត់ប្រះយកអាយុរៀងរៀងខ្លួនពេលនោះប្រះញីជាភរិយារបស់ប្រះពោធិសត្វរត់បណ្ដើររកមើលប្រះជាស្វាមីបណ្ដើរដោយមិនឃើញក៏សំគាល់ក្នុងចិត្តថាប្រះជាប់អន្ទាក់នោះប្រហែលជាស្វាមីរបស់យើងទេដឹងនាងបែរក្បាលត្រឡប់មករកកន្លែងស្រែកនោះវិញទើបបានឃើញប្រះជាស្វាមីមែនកំពុងជាប់អន្ទាក់យ៉ាងក្រៀមក្រំស្រងូតស្រងាត់ប្រះញីជាភរិយានោះក៏បានពោលពាក្យផ្អែមល្ហែមលួងលោមថាបបិទ្ធស្វាមីសូមបងកុំភ័យឡើយខ្ញុំនឹងសូមអង្វរនាយព្រានឲ្យដោះលែងបងដោយសម្ដីដ៏ផ្អែមរបស់ខ្ញុំប្រសិនបើខ្ញុំមិនអាចអង្វរនាយព្រានបានទេខ្ញុំនឹងបដូរជីវិតសុខចិត្តស្លាប់ជំនួសបងកាលលួងលោមពោធិសត្វហើយក៏យកអណ្ដាតរបស់ខ្លួនលិទ្ធនៅឈាមដែលប្រឡាក់ត្រង់ជើងប្រះព្រះពោធិសត្វយ៉ាងស្អាតហើយឈរក្បែរប្រះស្វាមីរងចាំនាយព្រានព្រៃមិនយូរប៉ុន្មាននាយព្រានកាន់ដាវលំពែងដើរចូលមកទីប្រះជាប់អន្ទាក់
ปิลนุปราชีพยีบานเคยในเปลี่ยนก็โปลนึงปราชีสวามัยทาบอปิดสวามัยเนียเปลี่ยนกำปงดาหมอกหายขยมนึงพียีมองวอเปลี่ยนตามกำลังระบอกขยมสมบองกมีนกาภัยเพชรไอเนียงพระก็ดาดำรองชปูแต่ข้างมุกนี้เปลี่ยนลดจงกุงถวายบังคมโปลสสาอัมปีกุลสวามัยระบอกล้วนปรับเปลี่ยนนุธาบ่เปิดเปลี่ยนดอมเมนฤทธิ์ปราณีจีสวามัยระบอกเนียงขยมมีนปัวสมบัติมีเจเนะดอลพรมดาวิไซลาชาจีสัจพระปรำใบปอนพระหายกรบกรองและสาวงพระดอชรานบ่เปิดเปลี่ยนดอชมราอ้นสมโลกสำลับเนียงขยมเวนเจ้าหายสมทุกชีวิตดอลพระจีสวามัยระบอกขยมพองในเปลี่ยนลือสำเร็จในใจก็พลายขนมจัดถาสมใบมนุษย์ก็มันเงยเมียนเนี่ยได้เฮียนแล้วบองชีวิตคล้วนดำใบสวามัยขนมเกลียอสรอย่างนี้ได้ดอยเมียนโซซับจีเพซามนุษย์อย่างปีรัวแบบนี้อันจังทั้งไงนี่ยื่นเตยปดอลเนื้ออภัยดาวชีวิตสัตว์แต่งปีนิจเจ้าเปโลเนียเปลี่ยนกับโปลเตกันปราญีนุธาขยมมันได้ลือหรือเคยเมปราเจนิยัยเพียซามนุเตมเนียลเมปราดาวจำรานเนียงโจเนจิศกเจ้าแตงมหาปราณุก็โสมอัยเนจิศกพองได้เนียงปราญีเตรจออย่างคลังก็อัยโปตอบเตเนียเปลี่ยนเวงธาบอปิดเปลี่ยนดอมเมนฤทธิ์ขยมเตรจอปรุเคยในมหาปราได้รู้จักอันเตะในขนมไงในอย่างนาสมอเนตเตรจอจีมวยหนึ่งปุ่ยเงียดแตงหลายอย่างหนุกได้เจ้าปราโพธิสัตว์เชียร์ทลาหนึ่งคนทว่าระวังในเปลี่ยนบานบางหันปรับในดอมกายแม่นี้ได้คลุนบานจูประเตะเปลสวายนรกอาหารขนมกาลมนอัยดอลเปลี่ยนนู่หายปดอลอวัตถาบอปิดเนียเปรียมจับตังปิทงไงนิตอเตอโจโลกกมทเวในอำเภอดามีนกากับสำลับเชียดามลายสมโลกและซาในสัลปรัมสอบกาลโลกบานตัวตัวในตรอบนิหายโลกอาจจนจำโกนประปุ่นหนึ่งทเวบนเมียนเตียนสัลเชียดามระโหดดรับออกมวยชีวิตบ้านกาลปดอลอวาดรุจหายสนาจประก่อนวอมปราญีจีเพรยีโจลตึกนองไพรเวนประศาสนาประชุมเชียดอกถาเนียเปลี่ยนขนองกาโนบานมอกเชียชันแตะเปิกโคไอปราญีก็บานมอกเชียเปิกโคในมวยรูปรีไอสัจปราคือเปรอะอรหันสัมมาสัมพุทธตถาคตนิไอจบเรื่องสวรรณมเกะเชียดอกจุมปุกตีดอกบุญจมูกที่ดับรำคันเตเวียติเจดอกสมัยกาลมวยในดานกาใสเมียนสนามมวยองประนิมกาลาปุในกรงเปรียนใสกาลนอกพระโพธิสัตว์ตรงโยนโยกำนาดในกรงตะโกลเปรียมมวยได้เมียนทรอบสมบัติแปดสับเก่ากาลในขมิ้นเมียนชมุท้ากอนดลละกุมาบรรทบปีบานเรียนโซดสลสะจับสอบกรุบในไอตะกะศิลากรอยมอกกันดลกุมาก่อบานมอกช่วยมรายอปุกมาได้ระบกลุนวิ่งลุกอปุกมาได้บานตัวตูลแม่ระนักกาลจะโลกเตยโลกก็สมราชเตยบูเชียตาบ่ในไพรให้มาเปลี่ยนเชียทอมดาระบกตาบ่ได้รู้ในขนมไพรแต่แต่บริโภคในพลายชื่อหนึ่งดำลงเชียดามได้มันมีนรู้สิจิตไพรนุ่มลายทั้งไงมวยโลกตาบ่เจ้าปีพนมเถื่อดำนาตราจอเตบันเดบาทในขนมกรงเปลี่ยนใสขนมโกลบำนองดำใบบานรู้สิจิตไพรหนึ่งสกอคละละขนมกาลกำปงตราจอบันเดบาทนุเมียนเซนาประมุกมเนะจิราทลาจัมปูเอริยาบดได้เมียนและคณะซ้อมรมรบตาบ่โลกเสนาประมุกก็มีนจัดเสาโมโนริริยหายนิมนต์ชันจังหันในเกียรติฐานระบอบโลกบรรทบเมกโลกเสนาประมุกก็บานประเคนตามบ่ในมโหบอาหาได้เกบานเรียบจอมเตรียมจอมปวดโลกตัวบรรทบปีตามบ่ชันรวยรอลหาย
โลกเสนาประมุกก็สู่โลกตาบอธาตาโลกมิจฉานึ่งนิมนต์เตอร์ทีนาขยมประกาศนาเนรีบจอมรอดประเกณฑ์ตาบอตอบเวงธาอัตมาสนะเนยไอออชิเอนเปรจีกรามดามสาและปรึกตาบอนุก็ทวนำนาโจลตะกันเปรจออชิเอนสำระเนยขังกรามดามสาและปรึกดานเมียนเมจสาคาตรสายตรสมตรชึงตรเฉยทั้งไงนุเปรฮริจีกะลาปุเยียงบอกการส่วนแตงสระวังพองหายหอมดอยปุเนะเพลงหนึ่งเนะเชียงมวยวงทมปุพีเลี้ยงบานเรียบจำคณาถวายพระองค์สมระประกายเป็นนุพีเลี้ยงใส่ใส่คลาเชียงคลารวมคลาเลงเพลงถวายพระริจีกำสานพระริจีตุนดอยซาโซราคลังเปกมันอยู่บนมานก็พระองค์ตุมลุ่เตยปุเนะรอมเชียงหนึ่งเนะเลงเพลงแตงอกาลบาเคยพระริจีตรงตุมลุ่หายก็น้อมคณีบังฮานคลวนจันปีตินุมดองมวยดองมวยระโหดแตงอคณีปีตินุเตยนักสาวแต่สนำไอ้มาเนะได้เปรริจีพตุมกายเพลย์กาลปุระบำแตงนุกมปงแต่ได้กมซานในขนมอดเชียนปุเคก็บานคืนตาบอมวยอ่องกมปงกุ้งเพียวเนียทอในกรามดามซาและปรกปุเคก็น้อมคณีแตงเปล่าแตงใสโจลแต่ถวายบังคมตาบอหายก็สมอารัธนีนิมนตาบอเอาสำได้ทัวดอยวิจาธาบอปิดโลกตาบอดอจำรานสมโลกมิจฉาเมตตาสำได้ทัวไว้ดาเมียนดำไลนังเชียประยาวดาวตูประมังกรมยังขยมแตงออกนี้ตาบอดก็จับปามสำได้ทัวเปิลนุเนียงสนำไอกำราคลุนทัวเอาประริจีตานลางประริจีเงือบสัวสนำไอดาวตรงตมกายเพลย์ธาปุเวียแต่นาอ้อให้ตะไว้บานจิชบเลงเพลงหนึ่งเชียงเนียงสนำไอตูตอบเวงธาบอปิดแปรสามเตเตปปุพีเลียงหนึ่งสนำไอเตี้ยบานนอมคณีดาวเตเลงหายไอเหล่านี้กำปงแต่สนับทอตาบอมวยอองในกราวดามซาลปรึกขนองเอาเทียนนี่รมเป็นนุแปรริจีตรงขยาลชีคลังหายก็สตุตะกันประคันเยียงดำรองเตดามซาละปรกนุกาลประริจีเยียงเตดอลตินุเมียนสนามเนะได้จิตีเป็นประเตยประริจีก็บานโจลเตจับตีนประคันตกเปรุสนาจกะลาปุก็สู่ถาแน่สมณะตาในไอเมียนปรากฏได้ปูเปียอย่างหน่อยไม่ได้ตาบอกก็ปูถาบอปิดมหาริจอัตมาเมียนปรากฏได้ปูคืออัมปีกาอัตทนนังคันเตทัวปริจีก็สู้มันต่อเตียธาตาคันไตนูอย่างนาเตตาบอก็ชลายตอบถาบอเปิดมหาริกคลุนยืงตัวใบบกลนามวยเจก็ดอยดะบันดาซาก็ดอยวีก็ดอยยืงมันเตยประตูตอบหรือคังตอบเลยเป็นนูปริจีกันแต่ขยันล้างเติบหางนี้ไปจะเขียดได้ประจำนกโก้มกก็จ้องดังอมปีปีขันไตจมพัวตาบ่อนุประริจีมันจีอ้อยปุเรียจุบรอจับเตียงสมพุทธกาซาบปัวเชนปีกลวนตาบ่อหายจับโลกรุ่นพับเตยหนึ่งภายใดเวยโลกปีคางมกมวยป้อนดำบองคางกร้อยมวยป้อนดำบองจำเฮียงคางสนามมวยป้อนดำบองหนึ่งจำเฮียงคางช่วยมวยป้อนดำบองขนองกาโนโลกตาบ่อใบสบายทะเลสัจโฮชีมกระหอมชราสราวเป็นคลวนปราณปัวเรียจุบรอมันตรายเรียจิกาปัวสนอมแตงลายเมียนจัดกระดกกระดูลยอบยอในครองคลวนอนัตตาบอได้ขมิ้นตุเอาไว้บันตัดซอตรายปรายจีวีทเวบาปปรายจีก็สะสู่บันต่อตาเนี่ยเมียนปอกระดัยโปลโดยมาได้ตาบอตอบเหม่งบอเปิดมหาริจอาตมาเมียนปรากฏได้โปลอัมปีกาอัตทนคือคันเตทอบอเปิดมหาริจสมพระองค์กรมสมกอลสิกได้อัตทนทัดในขนมจนลอสบายระบองอาตมาลายสิกได้อัตทนทัดในขนมใบดงดอกเชื้อระบองอาตมาเปรียจิกกันแต่คังคลางลางคลางลางเติมบัญชีเจ้าระคีดอ้อยกัดได้กัดจึงกัดสลักตัวจีกัดจมูกระบองโลกตาบอดเตียดเชียมโฮเจนปีกันลายกัดแตงลาย
เปรียบโดยจิตตกได้โหดจังปีกอมในตีเลียนกล่าวสารประเมียนเชียมโหโปเป็นในตีนุโดยจีกันไล่ได้เกสำลับสัตว์จุกหรือสัตว์กูตัวใบจีประริจีตรงตรัสสูปิดดาลดาลโลกตาบอในแต่ปูลอัมพีคันเตทัวจีทัวดอดอมดาลดาลประริจีมันอาจยังตาบออยคังกราดบานสมใบแต่ตึกมกระบอตาบอก็ในเมียนสะเพียบจีทอมดาประริจีก่อนโลดดอยเชิงแตงปีแทะจอมกันดาลตรุงตาบอนุบรรดาไอ้โลกตาบอดูลพงากรอยปลุกเมียนเอาไว้ตบจมหอเทียดดาวได้เชิงแตงปีนุตรอยประริจีบัญชีไอ้ไปจะเคียดกัดออรลีบรรตัวปีโลดแทะตาบอนุหายประริจีก็ทวีดำนาจะจันปีตีนุเตอร์ขณะนุโลกเสนาประมุกโจลจะจับใบตะกองโลกตาบอดาวิสะเพียบอนัตอโศอย่างคลังหายโปลถาบอปิดโลกมิจฉาเนี่ยมีเย็นพิเยียมถมประเรียจีนากัดประหอแตงปีกระไดกัดประบาดแตงปีกระไดกัดทรจีหนึ่งจมอกกระไดระบอโลกสมโลกขญาลจมพวงบกวนโจสมโลกกรมประสาดานี้อวินิลายตาบอก็ฉลายถาโยเมหัตเถจปาติจักกันนาสัญจะเชตยิเจรังจิอุตาสาวริจีเนหิกัจฉันติเมติสาประริจีนากัดใดแตงปีกระไดกัดเจิงแตงปีกระไดกัดตรจีนึ่งจมอกกระไดระบอัตมาโสมอ้อยประริจีนุเมียนไปจนยืนอยู่ปุ่นเนปราโดยยังอัตมามันขังลายประริจีจันปีอดเชียนมันง่ายประมาณพ้องก็เตยแผ่นใดสรบเล็กโจลตะคังขนมแผ่นใดกราวสลับตะการจิมหานรุชมุอาวิจัยจำไนโลกตาบอโฮชิมอภิคลวนก็เทอแม่ระนาคาลขนมไงหนุได้กาตาบอรูปนุเทอแม่ระนาคาลหายเนนโกเมียนสกดัยจิรัตลาจำปุกกุณฑรบอโลกก็บานนอมโยกในเครื่องสักการะกรุบโบชีสอบโลกตาบอหายนอมคณีหายโลกทาคันติเวตีตาบอกกาลจบทอมติสนาประปุจิมิจาประจุมเจดอกทาสนัดกาลาปุบานมกกาจีประโคเทวตอดไอเสนาประมุกบานมกจีประสาริบดอเกะสาวะสนำไอโลกตาบอกบานมกจีตถากฏนิไอจบคันติเวตีเจดอกจำปุกตีดับรำจำปุกตีดับรำมวยเรื่องพละเจียดอกกาลยูลงอังไวมอกในขนมกรองปีเรียนใส่ประโพธิสัตว์โลกบานโยนยอกกำนาเจียเปลี่ยนในจิกอมาแน่ได้ตายแต่นอมรถแต่จำนวนยุรอบรอยฉลองกัดปรายพองกัดเวียลสัตว์พองแต่จวนโดนในสรกชงายในเปรตฉลองกัดไพรมรอมลองเนียเปียนิตายแต่แน่นอมสมาชิกระบกล้วนทามเนียลเนี่ยเตียงหลายโจลเนี่ยปรองประหยัดกรมตัวตูเตียนพลายชื่อมือมือสลักชื่อดาวมันบานปีกรัวจีมวยหนึ่งขยมจีมวนอ้อยซอกดอยซาขนมไพรนี่เมียนรุกขจีดได้เมียนจีดปุลจีจราญปุ่นเนียเปียนิตยังอ้อตายยกจตุกดาสนับอวัดเนียเปียนิตจีนิตหายบานจูประสบสิกได้สกเชียงดอราบหมกไงมวยขบวนรถแต่ก็บานเจนพอดปีไพรหายก็หมกชุบสมระในกบายภูมิมวยกาลเรียตรีบานโจลหมกดอลขบวนรถแต่ก็เตยชุบสมระในตีนุกเนรถแต่คละก็บานเตยชุบสมระในกราวดามสวายไพรมวยดามดอทมได้ปูปิงเตยดอยพลายดอจรานมันขบวนปนมานปีใดเปิลนุเนี่ยได้หมกมุนเกสบายจัดนะดอยคืนพลายสวายตุ้มจิจราญมันตรำแต่ปนนกเต้สมใบแต่แม่สวายนุเตียบเตียบเตียบพองพลายสวายทะเลหมกของกล่ำเถื่อไอเงี้ยในขนมกาแบกบานดอยสรุลปุ่มจำบันนอมเคลียร์ล้างดามสวายนุลายรมเป็นนุบรมเนี่ยกับบานสายขวัญฐานเนี่ยมันอาจจะตัวเตียนสวายนิบานเต้ยังเตยแต่ปีกรัวจีมวยหนึ่งเนียเปียเนจีมวนสั้นเ
ยืดเปรบันเตจหายเนี่ยคลาบานตัวตูเตียนสวายรวยแต่หายในเปรดานีเปลี่ยนในหมอกดอกชมวยคลากำปองแต่จับปามขวดนึ่งจอกปูนอนิลกรามดามสวายเนี่ยเปลี่ยนในประยับประยัลยกธนามหมอกเปียบาลเนี่ยแต่นุบานเชียสักสบายอัมปีจุงือปุลในเปรยกงงเงิดเนี่ยเปลี่ยนในบานบัญชีเอาชมวยแตงไลดัดเพลิงกบหายนึ่งจีกรมจีกรมดำใบกาปีสุวัติเพียบโลกหามพระดัชมันเอาเนี่ยนามเนี่ยตัวตูเตียนสวายหรือพลายเชอแต่งลายนาได้ในจุมเวงปะเวนุเตได้เหนื่อยฮอดในครองดำนาพลายชงไงชมวยแต่งลายก็ได้ลุ่มสกอบสกอลออกเตยในเปลปลัมสร้างสร้างมีเปียนในกอลิโซสมเลยเนี่ยภูมิน้อมคณีรถดำรังจุมรมหายเนี่ยคลาสไลท์ถาโกนึงรถเตะภายในขังเล็กดามสวายจีระบอกอันไอผู้ไอ้เตยกในรถเตะขังกาเตอร์รีไอเมเนตีสก็สไลท์หลังถารถเตะทมหายละอจิงเคคือระบอกอันดาวิพระโพธิสัตว์ลูกยลอัมพีไฮกาดอจำไลนี้ลูกกบานปรับชมวยแตงไลไอในสมงอมทวีปจิตเอกลูกในเปลได้เนี่ยผู้หมดดอจุมรมสับไตผู้เปลี่ยนจิกอแตงปรำรอยเนี่ยกราวลางเตียงออกนี้ทวายเนี่ยภูมิพญาสลังกังจีปวนเปยเนี่ยภูมิเนี่ยพญาหมดลางถาเกณฑ์ในรูตั้งออกนี้หายไว้บ้านจีเกดังเปลี่ยนในจีกอมเนี่ยก็สู้เตยเนี่ยภูมิถาดังอันปีไอเนี่ยภูมิไออ้นก็ชลายถาหายไว้บ้านจีดังทำมันแมนจีสวายแมนเต้นเปลี่ยนในขยมมันดังเตยในไอซูเมย์ระบักขยมเจ้าเปลนุเนี่ยเปลี่ยนในก่อนเชิญชั่วตะการกรมเนี่ยภูมิหายโลกจงอลตะดามไปสวายนุหายโปลธาขมีนไว้ดาจิกาลุมบะยลซอโจเนี่ยสำลังมือดามเชือนุมันแมนจะดามสวายเปิดประกอบเตเวียนเมียนเรียงเนี่ยดามโดยสวายเมียนพลายจิจราอันหายเมฆก็เทียบเมียนเนี่ยสรกเนี่ยภูมิในจิตนี่หายไว้บานจีเกมันใบยกเตตุตูเตียนปลุกพลายเชือนี้เมียนจิตปลเนภูมิเตียงออกนี้มีกุมเดินอักระตกพลายเชื้อนิจินุยสำหรับอเนดำนาปุลสลับหายเนี่ยนอมคณีนันดามโยกตรอบสมบัติระบอเนดำนาเนี่ยเตียงหลายทั่วอำเภอนี้จีตรงเวปาปะกัมปีพรวนเนี่ยเตียงออกนี้มีบ่มนองสำหรับมนุตรอบสมบัติเตียงปนมานได้เนี่ยเรียบจอมแผนการสำหรับเกยโยกตรอบนี้ปมนอมมอกในสกฤตศพดอเนี่ยเตียงออกนี้เลยโจเนบัญชุบในอำเภอบาปกรรมนี้หายตรึและซาซลจับปีเปลนี้ต่อเติร์ปุเนภูมิยลอำปีกมหรบกลวนหายก็สมอภัยตัวอำปีเนยเปียนิกเนยเปียนิกกบาลอัตตุเอาดอลเนศรกแตงนุหายน้อมปุชมวยรถเตทเวดำนาเตการลมในรบกลวนบานสิกไรศกระโหดดอลใจทานกรุบกรุบนีจับพละจิตะจมปุกที่ดับประมวยเรื่องเมียตุเปาสกะพะโคพะโคกตาญูกาลพระสัมมาสัมพุทธกงในวัดเจตปุณเมียนพะโคมวยจำนวนบานเลือกเรื่องพะโคมวยอังได้แต่งแต่ฉลีดเปิลจันปีวัดเตภูมิกำนาดหายถือกาบำรายมนุษย์จักปีรูปพระสัมมาสัมพุทธองค์บัญชีเอาพระโคเอานุโจลมกจูบหายพระองค์ตรงตรัสสุวธาการเลิกลาองระบอบพระโคแตงหลายทาเนี่ยบ้านเตยเถื่อกาบำราความตรอชีวเพียบสัญญาระบอบเนี่ยตาแมนฤติพระโคกบาลชลายตอบทาบอบเปิดพระดอมเป็นพระเพียนิจิกาเปิดแมนหายพระองค์พระสัมมาสัมพุทธตรงตรัสูมันต่อเตียถาตาเงียดแตงนู่ตรายเจียวไว้หนังเนะพระโคชลายตูลถาคือเจียเมียดาใบดาจากเจรีระบอกขยมประกาศรณาขยมพระสัมมาสัมพุทธตรงตรัประกาศลางถาประสานนะประสานนะเนะทเวนิตรายหายสมใบตายตถากฏกาลกาเจสัตเสกกบาลรอกซีจินจำเมียดาใบดาจากเจรีระบอกลวนโดยชนะได้มณีลพะโคเนะจีบดกตาญูกำรอรอกบานบรรทมอกพะโคแตงไลก็บานสมเยียงนิมนต์พระสัมมาสัมพุทธ
เอาสำแดงในเรื่องอัตตะกาโรบสัตสินุจมพุกตีดับรำเปิลนังจีจีดับจงกรายบังอ่อเรื่องสาลิเกตีระจีดับโกนกัตตัญญูกาลปีอัตตะจีดจีอยู่กันลองบอกหายประโพธิสัตบานยงโยกกำนาจีสัตมุยชมุทาสาลิเกตีระรวนเอตามปรัยพนมมุยกบายพนมหายมาเปลี่ยนบรรทออปีบานตัวตูลกากรุบกรองวงสัตว์สิทธ์ดอทมมุยเจบริวาบรรทออปีเอปุกจ่าเจริยนุมอกสัตว์สิทธ์เขมินตายแต่นอมวงสิทธ์แตงลายเจบริวาแต่รกจำในอาหารดอยสกสามสานตามวิลเรียบจนหลอกพนมได้สมบูรณ์แต่ดอยสระสาเลยปรัยดอกเปียเป็นเชียจำในระบบบาษาบาษาแตงลายทั้งไงมวยปุ๊เสกเชียบริวาบานโจลมกจูบสัดเสกเมงให้ก็เลือกสำนมปอถาบอเปิดลงมาจากเชียติโกรบเปลนี้เชียรดาดาสระสาเลยในนกโกแม่กระแทกตุ้มบริบูไฮไฮปุ๊ยืงกูนอมคเนียแต่รอกซีนาตินุปรัสสระสาเลยนกโกแม่กระแทกนุเมียนรู้สิจิตงันประสาจียงสระสาเลยไพรดาเยิงยกจีจำในอาหารรอทั้งไงนี่ทั้งไงมันตัวหมอกปุ๊วงเซตังลายก็นอมคเนียแต่รอกซีเจียงรอทั้งไงในนกโกแม่กระแทกดาววงเซตเมียนคเนียจราอันอลลุบเปิลจอกซีสระมันอมาดองชมำเยี่ยมสายปุ่มอาดันเซตานุไอฮาจันบานลายบรรดาลไอโคดคาดสระออจีจราอันโดยคลายตัวตัวปีนี้กัดพกพอลปีมจัสไรเมชมัมก่อนนอมดำดังนี้แต่จูนโลกเศรษฐีก้าวเสียโกดได้เชี่ยวชาญนี้เราบอกลวนถาบอเปิดโลกมิจฉาชนามนี้พอลสระสไลละอ่อนนะแต่เข้มส้มจำเรียบโลกมิจฉาเมตตาจำเรียบถาเมียนวงสัตว์สิจิจราอันจบหมกซีสระสไลนี้หายขยมปมอาจกาเปียบานก็มันเอาไอ้ปุ๋ยสีตามจัดเตอร์ลงมาจ้ากูเอาจำไรนะในขนมบรรดาสัตว์สิเตียนุเมียนสิมุ้ยเมียทมเชียงเก๋เมียนรูปชาวปัวสมบัติละอปลายกูไอจับอารมณ์เชียงนิตาเตียจีเรียงรอทั้งไงสินี้ในเปลสีสระสไลจะอัดหายตายปอมสระสไลจีจานกูยกเตตุกสีทั้งไงกลายเตียหรือโดยชนายหายโลกเศรษฐีก้าวเสียโกดก็กึศหาเศรษฐีปัจจิเมเกปัจจิสระเศรษฐียอมจองคืนเวียนนะรวยโลกก็บัญชีเตนีชมัมธาเนียชมัมโจเนตดาอันเตะจับเศรษฐีอ้อยบานจับเตียงรั่วยอมมาอ้อยขยมขนมตีนี่ตัวตูลบัญชีโดยชนายหายเนียชมัมก็เตรียบจอมดาอันเตะในตรองกันไล่ได้เมเศรษฐีแต่จะซีสระสไลรอรอดองในทั้งไงบรรทบเนียเปิลพลัมสร้างสร้างวงเซดอทมหนุกก็มอกดอสไลรอบอโลกเศรษฐีก้าวเสียโกดหายนอมเนียจะซีสระสไลโดยจะสอบดองเปิลนุซาลิกะเตียร์ก็จะซีสระสไลในกันไลดอดายรมปิดนุจึงเนี่ยก็ทะเลจวบหนึ่งอันเตะหายเมียนกาชื่อจกจับชีคลังตัวใบคอมหรือบำราอย่างน้าก็ปุ่มรวยดาวคลาสิกแตงลายเพย์ปะอัลชาวลาวคานสีจำไหนเนะคอมอัตรอมดังกาชื่อจกจับหายพิจารณาถาตาขยมบานทวีบาปกรรมเอาไว้บานชีมกจวบอันเตะนี่ลูกดาวเปลซอมละมอมถาสัตสิกแตงอชีบริวาบานสีจำไหนชายหายเติบสลายเศษจับสลายยมลางยางกระลุ่ยเอาชีสัญญาดอลปุ่เศษอย่างอ้อถ้าครวนเมียนกรุธนะได้จบอันเตะหายลือสำไรนี่หายสัตว์เศษจีบอรวาเตียงอ้อผัดไพยพยาปาลจีคลังหายนอมคณีห่อหาชุลเป็นเมย์เลวิลสลายสลายเศษก่อนได้จบอันเตะแต่ไม่แน่ไอ้หายโปลขนมจัดถาปุ่เกบานซีชายผักชายรวยหาเตบัดเอาหายเมียนแต่ขยมเตได้ในจบอันเตะแต่ไม่ได้เองตาขยมบานสร้างบาปกรรมเอาไว้เตอเนาะ
เป็นุนีชมามก็หมดดอกกันไลน์จบอันเตะแต่ไม่ร้องเกมียนสิกดายริจิรินะได้คืนสตัดเซจบอันเตะระบกลุ้นโดยบอมนองแมนนีชมามก็โปลถานี่ปิดจิตเซทมดาวยิงจองบานแมนโปลโดยชนาวไฮนีชมามก็ดอกเซจันปีอันเตะไฮจองเชิงแตงปีจบคณีรู้ก็ทวีดำนาดอยประยับประยัลเตกันเกหะทานโลกเก้าสยะโกดในภูมิสาลิติยะเกรียมเคินสนาเซพลีมโลกเก้าสยะเมียนจัดรุมเพิบเตรจอจิคลังหายตัวตูลยกเซหมกันดอยทนอมดอกสายจำนองปีเชิงเจนรู้ก็โลกสัวสัตเซธาเนะเมียนเมียถมปูถมเชียงเกเนะสีสระสลายยืงชะอัดหายหายปอมสระยืงยกเตตีดแต่เนี่ยสอบยืงโดยประกาศเอาไว้มุ้ยหรือก็เนี่ยเมียนจุงรุกทมปนมานเต้สำหรับตกสระนุโจเนี่ยปราบยืงอัยตรองหมดเจ้าแต่เนี่ยยกสระสลายนุแต่ก็ตกในกันไหนนะเปรนุสระเซจในใจจีพิสามนุดอปไอมละไฮมแต่กันโลกเก่าเสียถามันเนียนโลกมจากเก่าเสียขยมปุ่มบานสอบโลกมิจฉาโดยประกาศเอาไว้มวยลายหายขยมก็ปุ่มเมียนแคลงสำหรับก็ตกในสระสลายแตงนุลายในเปลือกขยมเตดอลขนมไพรระบอกขยมหายขยมเตยกกรอบสระสลายนี้เตยซองบอมนอลพองเตยบอมดักบอมนอลอ้อยกิจใจพองหายมวยจำนายเตี้ยขยมตกขนมแคลงสำหรับเปลือกลายนี้คือเชียร์จำนายโดยสัจจะระบอกขยมโลกเก่าเสียก็สู้บัญเจตาโจเนปัญญลขยมอิจฉาหมอกขยมปมยลอัมปีอัตนาในจำลายระบอเนตเตสัจเซก็ฉลายตอบถาขยมเมียนเมียดาใบดาจักเจรีระบอขยมได้โลกหายโรคจำในปมรู้เติบขยมยกกลัวสลายสลายนิเตจินจำโลกเชี่ยกาซองบมนลได้โลกบานจินจำไทยระซาหนึ่งสลายขยมเจียงดาราหมอกขยมเมียนโกนโต้โต้ได้เมียนสลับตุนใจในลายหาโรคจำในครุ่นไอปุ่มตอนเกิดขยมเมียนกาตาปะเกิดเจนจำเกอไอทอมล้างดาวกรอบสระสลายนี่นี่หายจีกาบันดาบมนอลระบักขยมในขนมไพรจีมวยหนึ่งขยมเมียนสัตว์เซดอตไตมวยจำนวนเตี้ยได้จ่าเจรีขวะขวันคลาขวะพเนหาโรคจำในได้ครุ่นไอปุ่มบ้านเติบขยมรมเล่สร้างสาลัยมุดพนัยสำหรับจันจำปุเกจีเตียนระบบขยมสำหรับอนาคตขยมบานจมเรียบโลกมิจฉะในกาเปิดแตงอหายเปรนุโลกเก่าเสียบานสนับจำลายระบบสัตว์เสดได้นทดจัดก่อมีนกาสลันหายเก่าสสารสัตว์เสจิคลังรวยโลกชายตอบเติร์สสัตว์เสจเวงถาในจีอุดมกติดอกปุ่งปุ่นนะระบบชีวิตโจลเนี่ยเมียนสกดายสกจสัจเจดอกประสาสมใบมนุษย์แตงลายได้รู้เนื้อเลือแผ่นใดนี้ก็ขยมปมได้บานลือในอุดมกติหนึ่งปีปิดดอกปีรู้อย่างนี้เลยโจลเนี่ยบอกโจนอมแตงบริวารเนี่ยแตงอ้อยังหนึ่งประกอบสระสาเลยในพิธีใดจำนวนมวยป้อนอาสำหรับเนี่ยเนี่ยมกซีจอกตามสิกดัยตรกาจอกยืนนึงจูบคณิตีดยืนและสามัตติเพียบดอยูอังวัยต่อเติร์บันตัวมกโลกเก่าสิยะก็ยกทนำมกเลียบจึงเซจังปีเดตรรูบูหายเอาจำในดอชงันชงันดอสนัจเซจเมียนโปดปะเอ็มนึงตึกอำเภอเชียนอาบสนัจเซจทลายอมนอกุลจมพูโลกเก่าสิยะหายก็ทลายถาขยมบานตัวตูลในจำในอาหาหนึ่งมัตเพียบดอประสานีอมปีโลมิจฉาโสมโลมิจฉาไทยและซาเอปุ่งมาได้เนี่ยได้จ่าเจรีหายเทวบนเตียนอ้อยบานจำรานกุณฑโทสำหรับเนี่ยจำพูอมน้อยดอทลายทลาในสายสายมวยปอนอานุกจีอมน้อยดอทมเทนนะขยมโสมตัวตูลยกตายปรำใบอาก็กรบกรอนสำหรับปวยยืงแตงลายหายเก่าสิยะบานจูนโปสัตเซธาโจเนตลอบเตวินดาวิสวัติเพียบเจ้าหายลวงโลมเอปุกมาได้เนี่ยได้กำปุงติดสาวสาวดาวิบัตรูปเนี่ยบรรทมออกสัตเซก็บานเลียโลกเก่าสิยะดาวิเมตรัยเพียบ
นังดอเชียร์เชิงจิตติมพดเฮยเนี่ยบ้านนอมโยกมกจิมวยในกูเสริงสไลมวยจำนวนได้เจียมน้อยระบบโลกเก่าเสียตลอดโอกาสประยิ่งในเปรดได้ปุ่นสัตว์สิ่งต่างๆกำปองจูบจมขณีจิมวยเมียดาใบดาจัจเรียยมสาวอัมพีกาบัดบองสัตว์สิ่งรวมไปนุสรับแต่สัตว์สิ่งบ้านตลอดโอกาสดาวที่กันไล่ดาวิสุวัตถิเพียบในอาวสานกถาพระสัมมาสัมพุทธตรงตราบรรจับพระทวติสนาโดยชนะถามณีลพคุเตียงลายกาใบบาดไทยระซาเมียดาใบดาเชียประไปนี้สำหรับเนี่ยมีนปัญญาหนึ่งมนุลอพระศาสดาตรงประชุมเชียดอกถาเนียชมัมจำสลายนุขนองเรืองนุกาเชียชันเนี่ยพคุเนียเปรียมกาวสยะโก